พระสงฆ์ กุณป้อกุณแม่ กุณครูบาอาจ๋ารย์ กุณศีลธรรมกรรมฐาน จงมาปกห่มฮักษาครูบาอาจ๋ารย์ พระเจ้าพระสงฆ์ทุกรูป ปกห่มฮักษาป้อออกแม่ออกศรัทธาต้านสาธุชนคนดี ผู้สนใจ๋ใฝ่ในธรรมทุกท่าน ขอถวายความเคารพ แสดงความนับถือ พระมหาเถระ พระเถรานุเถระ เจ้าคณะพระสังฆาธิการ ครูบาอาจ๋ารย์เจ้าตี้มีอายุพรรษา มีก๋านศึกษา มีภูมิธรรมตี้สูงกว่าเกล้ากระผม ขอถวายความเคารพ แสดงความนับถือจุต๋นจุองค์ ตี้ต้านเปิดวิทยุฟังอยู่ตี้วัดตี้วาเวลานี้ ขอความสุขความเจริญ จงได้บังเกิดแก่ป้อแม่ปี้น้อง ป้อออกแม่ออก ป้ออุ๊ยแม่อุ๊ย นักศีลนักบุญ เฒ่าแก่น้อยจายญิงตังหลายทุกท่าน ตี้เปิดวิทยุฟังอยู่ตี้บ้านตี้จองตี้หอตี้เฮือน มาปะกั๋นแล้วเน่อ มาปะกั๋นแล้ว มาแล้ว มาแล้ว มาปะกั๋นในรายก๋านอู้จ๋าภาษาธรรมกำเมือง รายก๋านอู้จ๋าภาษาธรรมกำเมือง มาปะกั๋นวันนี้ เป๋นวันปุ๊ดตี้ 4 เดือนมกราคม พุทธศักราช 2566 วันนี้เป๋นวันปุ๊ด ก็ทุกวันปุ๊ดต้นเดือน มาปะมาปบกับอาตมาภาพ รายก๋านอู้จ๋าภาษาธรรมกำเมือง รายก๋านนี้ฮับผิดชอบดำเนินรายก๋านโดยอาตมาภาพพระครูอภิวัฒนวิกรม วัดปากตางเจริญ ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเจียงใหม่ เป๋นผู้รับผิดชอบดำเนินรายก๋าน มาปะญาติโยมต้านสาธุชนคนดีตังหลาย ตี้เปิดวิทยุฟังอยู่ตางคลื่นสถานีวิทยุต่างๆ ญาติโยมตี้เข้ามาตางระบบเฟซบุ๊กก็ดี ญาติโยมฟังสถานีก็ต๋าม ฟังระบบออนไลน์ หลายตี้หลายแห่งก็ขออนุโมทนาบุญตวย ก่อนตี้จะอู้สาระธรรมะนั้น อนุโมทนากับสถานีวิทยุเสียก่อน หลายคลื่น สวัสดีปี๋ใหม่ตวยญาติโยมต้านสาธุชนท่านผู้ฟังตังหลาย สวัสดีปี๋ใหม่ 2566 ขอบคุณสถานีวิทยุห้วยตองสัก FM 98.75 คลื่นธรรมะของชุมชนวัดห้วยตองสัก แล้วก็ตางเมืองฝาง FM 100.25 วัดพระบาทอุดมน้ำบ่อซาวา สำนักวิปัสสนา ในเมตตาบารมีธรรมของหลวงป้อพระครูสุจิตตานุรักษ์ ด็อกเตอร์ หลวงป้อเจ้าคณะอำเภอฝาง วัดพระบาทอุดม น้ำบ่อซาวา ป้อเจ้าคณะชัยปราการ ตี้เมืองฝางนี่ก็ครอบคลุมฝาง แม่อาย ชัยปราการ ญาติโยมฮับฟังกั๋นได้ แล้วก็ตี้แม่แจ่ม แม่แจ่ม 106.25 ในเมตตาบารมีธรรมของหลวงป้อพระครูมงคลวิสิทธิ์ เจ้าคณะอำเภอแม่แจ่ม วัดบุพพาราม อำเภอแม่แจ่มก็ครอบคลุมทุกตำบล ข้ามมาเถิงแม่เสลียงพ่อง กัลยาณิวัฒนาตวย ก็ขออนุโมทนาบุญ ตางเมืองลี้ FM 103.50 วิทยุชุมชนคนเมืองลี้ 103.75 วิทยุชุมชนคนเมืองลี้ ส่วนตางเวียงป่าเป้าก็มีตี้ 94.50 แม่ขจารโมเดิร์นเรดิโอ แล้วก็สถานีวิทยุในเครือข่ายทีมงานของคุณดารุณี แถม 17 สถานี 16 17 สถานี มีตี้ไหนพ่อง ก็มีตี้ดอยหมอกเรดิโอ 103.50 เวียงป่าเป้าเรดิโอช่วงเจ๊า 90.0 99.25 เมืองพานเรดิโอ อำเภอพาน จังหวัดเจียงฮาย ตี้เจียงแสนก็มี 106.25 อำเภอเจียงแสน แม่สาย เจียงฮายปู้นก็สันโก้งเรดิโอ 90.25 ดวงดีเรดิโอ 98.0 อำเภอแม่ใจ จังหวัดพะเยา สถานีวิทยุคนฮักพะเยา 106.75 อำเภอเมืองพะเยา แจ้ซ้อนเรดิโอ 106.0 แล้วก็วังจ๊าง อำเภองาว วังจ๊างเรดิโอนี่ 89.50 แม่วางเรดิโอ 90.25 อำเภอแม่วาง เจียงใหม่ ลำพูนเรดิโอ 99.50 ลำพูนเรดิโอ 99.50 สตาร์ FM อำเภอเมืองลำปาง 101.25 101.25 สตาร์ FM แล้วก็สถานีวิทยุคนฮักลูกทุ่ง อำเภอเมืองแป้ 89.75 เมืองแป้ สถานีวิทยุใต้ฟ้าเมืองสอง อำเภอสอง จังหวัดแป้ 106.50 ชัยปราการ ญาติโยมฮับฟังตางชัยปราการก็ตี้บ้านต้าเรดิโอ บ้านต้าเรดิโอ 91.75 ตางเมืองน่านก็มี เมืองน่านก็ตี้อำเภอภูเพียง จังหวัดน่าน 104.50 สถานีวิทยุคนเมืองน่าน อำเภอภูเพียง จังหวัดน่าน ญาติโยมฟังตางเจียงใหม่ ในเมืองเจียงใหม่นะ ญาติโยมฟังตางสันทราย สารภี หางดง ดอยสะเก็ด แม่แตง แม่ริม ตางในเมืองเจียงใหม่ อันนี้ก็ฟังได้ตี้สถานีวิทยุวัดฝายหิน คลื่น 104.50 สถานีวิทยุเพื่อการศึกษาพระพุทธศาสนาและจริยธรรม เอาแล้ว ญาติโยมมาปะกั๋นแล้วก็บ่หื้อได้ขาดแคลนเสียเวลา ห่างหายกั๋นไปเมิน ญาติโยม เมินนักแก เป๋นเดือนก้าหา ตั้งแต่ปี๋แล้วแล้วเนาะ บ่ได้ปะกั๋นตั้งแต่ปี๋แล้วแล้ว สดมาปี๋นี้ เฮาอู้เถิงปี๋แล้วนี่สีเมินเนาะ ญาติโยม ตี้แต๊ก็เพียงแค่ 4-5 วันบ่ดาย 4-5 วัน วันนี้วันตี้ 4 โอ้ จัดรายก๋านตั้งแต่ปี๋แล้วเลยอะ สีเมินแต๊เมินว่า มาปะกั๋นปี๋นี้ ปี๋นี้ 2566 บางทีเฮาก็ยังเกยปากอยู่เนาะ 2565 เพราะว่าเฮาว่ามา 365 วันอะ เฮาอู้กั๋นมา 365 วันก็ว่าทุกวันทุกวัน วันนี้ วันตี้ 4 มกรา 2565 เนี่ย เฮาว่ากั๋นมา 365 วัน บ่กองเปลี่ยน นะ บ่กองเปลี่ยน พ.ศ. เป๋น 2566 อาจจะบ่ปอคุ้นเคยเตื้อ ก็ถ้าผ่านเดือนมกราคมไปแล้วก็เกยอะ 2566 เกยกับเลข 6 แล้วเนาะ เลข 5 ก็ผ่านไป เลข 6 ก็เป๋นเลขใหม่ ตั้งนี้ไปก็ 2566 นำเสนอสาระธรรมะหื้อญาติโยมตังหลายได้ฟังเรื่องวิธีเริ่มต้นปี๋ใหม่ต๋ามหลักจาวพุทธเฮานี่ แล้วก็มาอู้มาจ๋า แล้วก็มีเรื่องเล่าตวยเนาะ มีนิทาน มีนิทานมาเล่าหื้อญาติโยมฟังตวย เมื่อค่ำยามคืนนี่ โอ้ คนฟังนัก ก้าสถานีแต่ละตี้นี่ เฮาก็ตี๋ว่าประมาณสถานีละ 300 เถิง 500 คนนะ ถ้า 300 เถิง 500 คนก็ 10 สถานี ก็หลายปันแล้วนี่ 20 สถานีก็เป๋นหมื่นเนาะ ญาติโยม คนเฒ่าคนแก่ฟังนักฟังหลาย เมื่อค่ำเมื่อคืนบ่จ้างไปตี้ไหน ก็นอนฟังวิทยุหั้น เอาวิทยุนี่เป๋นกู้ นอนฟังตวย ใค่โทรก็โทรมา โทรมาอู้มาจ๋า ถามปัญหา โทรมาส่งความปรารถนาดี อวยพร นี่ แล้วก็ตี้สำคัญก็คือว่า โทรมาขอบคุณสถานีวิทยุตี้ได้กล่าวได้เอ่ยไป ตี้เปิ้นได้มีความเมตต๋า อนุเคราะห์มอบหมายเวลา ครูบาอาจ๋ารย์พระเจ้าพระสงฆ์เปิ้นมาจัดรายก๋าน สับเปลี่ยนหมุนเวียนกั๋นมานี่ ศรัทธาญาติโยมก็ได้ฟังธรรมะกั๋น ญาติโยมตังหลาย ความปรารถนาดีต่อกั๋น บ่ว่าจะเป๋นคนเหมือนกั๋น บ่ว่าสรรพสัตว์ สรรพสิ่ง เฮาก็ถือว่าเป๋นเปื้อนฮ่วมโลกเนาะ เป๋นเปื้อนฮ่วมโลก เกิดมาเฮาก็ใจ๊จีวิต ตกอยู่ในกฎไตรลักษณ์ อยู่ในกฎธรรมชาตินะ ก็ต้องมีพื้นฐานคุณธรรม ต้องมีธรรมะ ถ้าเป๋นตางโลกเปิ้นก็มีกฎหมาย มีระเบียบ มีระเบียบ มีกฎหมายเข้ามาควบคุมดูแล เปื้อหื้อความเรียบร้อยมันเกิดขึ้น ถ้าตางธรรมนี่คนเฮาก็ต้องมีธรรมะ ทำหื้อเฮาอยู่ฮ่วมกั๋นอย่างมีความสุข บ่มีก๋านบุบหัวตี๋ต๋ากั๋น บ่มีก๋านฉกชิงวิ่งราวกั๋น ถ้าคนเฮามีธรรมะ มีศีล มีธรรม อย่างข่าวตี้เฮาหันกั๋นตึงวันเนี่ย ข่าวตี้ออกมานี่ ญาติโยมตังหลาย บุบหัวตี๋ต๋ากั๋น ฉกชิงวิ่งราว คดโกงกั๋น จุกั๋น จุกั๋นวะ ก็เพราะว่าคนเฮามันขาดศีลขาดธรรมเนาะ ญาติโยม บางทีเฮาผ่อ โอ้ มาจุกั๋น จุแต๊จุว่า จุเสี้ยงเงินเสี้ยงทองจะเป๋น 100 ล้านก็มี ออกข่าวทีวี ไปลงทุนเงินคริปโต เงินสกุลต่างประเทศ เงินออนไลน์ ว่า โอ้ เอาไปเอามา ได้ก้าน้ำต๋า ได้คุกได้ตาราง ติดคอก เป๋นเรื่องเป๋นราว โดนยึดทรัพย์ไปอย่างอี้ก็มีนะ ญาติโยม บางทีเฮามาพิจารณา ผ่ออะหยังก็จ้างตี้มันมาแล้วมันมาพิจารณาเฮาผ่อนะ มันมาโวยนะ มันมาปุ๊บเดียว อย่างกับอะหยังอะ กล้วยด่างเนี่ย กล้วยด่างอินโด มาใหม่ๆ นี่ขายเป๋นใบ เป๋นใบ ใบละ 300,000 ต้นละ 3 ล้าน ปะโต้ ปั่นราคากั๋นวะ กล้วยด่าง กล้วยแดง นี่นะ ต้นน้อย ต้นนิด ขายเป๋นหน่อ ขายเป๋นใบ เอาไปเอามาไปเถิงปี๋หยังอ่ะ กล้วยด่างนี่ บ่เถิงปี๋ บ่าเดี่ยวนี้ดักปิ้ง เอาหื้อบ่ดายก็บ่เอา ปั่นราคากั๋นขึ้นมา บางทีเฮาก็ต้องพิจารณาตวยนะ ญาติโยมนะ เฮาตวยกระแสไปนะ เปื้อเฮาจะเอามาปลูก เปิ้นเลิกกั๋นแล้ว เปิ้นบ่ซื้อบ่ขาย ถ้าเฮาซื้อมา เฮาจะเอาไปขายตี้ไหน ญาติโยมตังหลาย มากึ๊ดผ่อนั้นบ่มีตี้ขาย ก้านกล้วยตี้เฮาเอามาแป๋งกระทง เอามาบวชก็ได้ เอามาแป๋งสะตวง กล้วยไต้เฮาเนี่ยนะ เอามาบวชก็ได้ เอามาแป๋งสะตวงก็ได้ ล่าต๋ำล่า เอามาแป๋งเต๊าตังสี่ก็ได้ แป๋งครัวตานก็ได้ แป๋งต้น แป๋งต้นผ้าป่า ตี้สุดมาก็เอามาแก๋ง แก๋งหยวก แก๋งหยวกกล้วยเนี่ย อันกล้วยด่างกล้วยแดงตี้ราคาแปงๆ นี่ จะเอามาแก๋งก็เสียดาย แล้วบ่ฮู้จะเยียะใยอะเนาะ มีในกระถางฮะ ซื้อมาแล้วอะ โอ้ สลัม ต้นไหนก้าไหนเป๋นปันๆ น่ะ บ่าเดี่ยวนี้ เอาไปเอามา โอ้ มันกระแสปี๋แล้ว ก๋ายเป๋นอดีตไปเสียแล้ว นะ ญาติโยม แล้วบ่าเดี่ยวนี้ก็มาปั่นกั๋นเอาเงินเก่ามาโชว์ เงินแบงก์เก่าอะ แบงก์ปัน แบงก์ 500 แบงก์ 10 เก่าๆ อะ ถามซื้อกั๋นว่า ราคางามอยู่อะ หลายเต้า โอ้ เฮามาคิดเถิงความเป๋นจริง ปันเอาไปแลกแสนนี่วะ ใบปันนะ ถ้าใบเก่านะ มันบ่มี ญาติโยมเน่อ จะไปเจื้อเขา ใผจะมาแลกฮะเนาะ ปันเอามาแลกแสน เอามาแลกหมื่น โอ้ ใผจะไปกล้าขาดทุนขนาดนั้น ธนาคารเปิ้นยังบ่เอา แต่ว่าเงินตี้เก่าตี้เฮาเอาไปใจ๊ตึงวันตี้มันหมุนเวียนต๋ามท้องตลาดเนี่ย เงินเก่าถ้าเอาไปเข้าธนาคารเปิ้นก็เก็บ เก็บเสร็จแล้วเปิ้นก็เอาไปปั่นย่อย เอาเป๋นชิ้นย่อย ปั่นอย่างกระดาษนี่ แล้วเปิ้นก็เอามาหล่อพระ เอาเรซินมาหล่อ แล้วก็เอาเศษเงินแบงก์ปันเก่าๆ น่ะ ปั่นหื้อมันย่อย แล้วเอามาใส่หื้อเป๋นพระไปเหีย อี้ก็มี ธนาคารเปิ้นเก็บแบงก์เก่านี่ เปิ้นเอาไปทำลายหมดหรอก แต่ว่าหมู่ปั่นนี่มันปั่นราคา ปั่นราคาเอามา มันก็ไปต๋ามเรื่อง ญาติโยม แหมเมินก็เงียบอะ เดี๋ยวก็มีของใหม่มาแถม นะ เฮามันไปจุกั๋นหยัง จุแต๊จุว่าเนาะ ศรัทธาญาติโยมเอ้ย อันนี้เพราะว่าขาดศีลธรรม นะ อย่างเฮาหันข่าวตึงวันนี้ เมตตาธรรมจะค้ำจุนโลก นะ ญาติโยม ถ้ามีเมตตาธรรมก็สามารถเปลี่ยนแปลงกระแสโลกได้ จากตี้มันฮ้อนมันแฮง ก็มาเป๋นกระแสตี้เย็น กระแสตี้สงบสุขฮ่มเย็น นะ ญาติโยม คนเฮาถ้ามีความสามัคคี มีความปรองดองกั๋น เนาะ อะหยังตี้ปอจะแบ่งปันกั๋น นะ จ้วยเหลือกั๋น แบ่งปันกั๋น จ้วยเหลือเกื้อกูลกั๋นได้ก็จ้วยเหลือกั๋นไป แบ่งปันกั๋นไป เพราะอะหยังตังหลายเนี่ยมันเป๋นสมบัติของก๋างเนาะ แม่นก่อญาติโยมเนาะ โลกตึงโลกนี่ก็เหมือนบ้านหลังใหญ่ บ้านหลังนี้ก็มีสมาชิกในบ้านนี้ ในครอบครัวนี่ก็เป๋นญาติปี้น้องกั๋นตังนั้น นะ เฮาตังหลายเนี่ย อยู่บ้านหลังนี้ บ้านหลังใหญ่ เฮาตังหลายก็จะต้องเดินทางไก๋ในวัฏสงสาร ในสังสารวัฏนี้ ญาติโยม สัตว์โลกตี้ก่ำลังยืนเดินนั่ง นะ อายุสังขารหาได้ไปต๋ามตวย แม้วัยก็ยังเสื่อมไปทุกขณะ ขณะตี้เฮามืนต๋ากา ขณะตี้เฮาหลับต๋ากา ขณะตี้ฟังธรรมะอยู่นี่กา ขณะตี้อู้อยู่นี่กา สังขารเฮาก็มันก็ไปของมันน่ะ มันบ่ได้หยุดหรอก แต่ว่าเฮาหลับแล้วมันจะยั้งเฒ่าหน่อยอะ มันก็เฒ่าไป ก็เดี๋ยววันพูกมาเจ๊าเอามา สวัสดียามเจ๊า วันตี้ 5 แล้วเน่อ ก็อันนี้ วันนี้วันตี้ 4 แหมบ่กี่ชั่วโมง เฮาก็จะได้หลับอะ หลับอย่าตื่น วันพูกมาก็แจ้งอะ ญาติโยมเนาะ สังขารเฮามันได้หยุดอย่างอั้นน่ะ มันจะว่า เฮาจะหลับแล้ว หยุดก่อน มันก็ไปของมันอย่างอั้นน่ะ ญาติโยมเน่อ ญาติโยมต้านตังหลาย ช่วงนี้นี่อยู่ในช่วงเทศกาลส่งความสุขหื้อกั๋นเนาะ ส่งความสุขในวันปี๋ใหม่ คนตังหลายก็พร้อมใจ๋กั๋นเฉลิมฉลองศักราชใหม่ อย่างกับวันตี้ 31 ตี้ผ่านมานะ ส่งท้ายปี๋เก่าบ่ากองตี๋ 1 เตี้ยงคืน ปะโต้ จะหลับ จะหลับไปได้หลับก็ได้ก็บึ้งบั้ง บึ้งบั้ง จิสะโปก จิผุกั๋น ปะโต้ ดังสนั่นปันปื้น เฮาก็นึกว่าเปิ้นมายิงสังขาร มากึ๊ดเถิง นึกว่าอันปี๋ใหม่เมือง ปี๋ใหม่เมืองนี่เปิงก่ะ เนาะ ยิงปู๋สังขาร บึ้งบั้ง บึ้งบั้ง อันนี้ โอ้ 31 ธันวา เดิ็กเดิ่งเกิ่งคืน โอ้ บึ้งบั้ง บึ้งบั้ง ยังบ่ยั้งเตื้อนะ ยังบ่เสี้ยงเตื้อ ลามมาเถิงวันตี้ 1 นี่ก็ยังจิกั๋นอยู่แน่ อ่ะ พร้อมใจ๋กั๋น เฉลิมฉลองต้อนฮับศักราชใหม่ 2566 ก็จัดกั๋นใหญ่โตมโหฬาร วันขึ้นปี๋ใหม่ในตางพุทธศาสนาของเฮาอู้ไว้เต้าใด เพราะว่าในตางพุทธศาสนานี่ เปิ้นถือว่าก๋านตี้เฮามีโอกาสมืนต๋าผ่อโลกอยู่ตึงวันเนี่ย กู้เจ๊า กู้เจ๊าเนี่ย เฮาหลับคืนนี้ วันพูกเฮามีโอกาสได้มืนต๋า เฮามีโอกาสได้หายใจ๋ เฮามีโอกาสได้สวัสดีเจ๊านี้ ก็ถือว่าเป๋นโอกาสดีตี้สุด วิเศษตี้สุด ตี้เฮาสามารถมีชีวิตรอดมาได้ 1 ปี๋ 1 วัน อี้เนาะ ฉะนั้นญาติโยมทุกวันก็เลยเป๋นช่วงเวลาตี้ประเสริฐอะ วันนี้เฮาเอาสังขารร่างก๋ายเฮาไปใจ๊ห้อมใด ถ้าเฮาไปตางดี เฮาก็กึ๊ดเถิง เฮาก็ม่วนอกม่วนใจ๋ เฮาไปทำบุญตี้หั้นตี้นี่ เฮาก็เริ่มสั่งสมบุญนะ ปรารถนาความเปียรต่อไป เถิงแม้จะย่างเข้าสู่ปี๋ใหม่มาได้ 4 วันวันนี้ เฮาก็ยังคงจะสร้างบุญสร้างความดีกั๋นต่อไป แล้วก็ทำหื้อยิ่งกว่าปี๋แล้วนะ ทำหื้อยิ่งกว่าปี๋ตี้ผ่านมา ในตางพุทธศาสนาเปิ้นก็เน้นหื้อเฮามีชีวิตอยู่กับปัจจุบันน่ะ ญาติโยม หื้อเฮามีชีวิตอยู่กับปัจจุบันนะ ดังมีพุทธภาษิตปรากฏในธรรมบทไว้แล้วว่า บุคคลบ่ควรคำนึงเถิงสิ่งตี้ล่วงแล้ว บ่ควรมุ่งหวังสิ่งตี้ยังมาบ่เถิง สิ่งใดล่วงไปแล้ว สิ่งนั้นก็เป๋นอันละไป สิ่งใดตี้ยังมาบ่เถิง ก็เป๋นอันว่ายังมาบ่เถิง บุคคลใดหันแจ้งธรรมในปัจจุบัน บ่ง่อนแง่นคลอนแคลนในธรรมนั้น บุคคลนั้นพึงเจริญธรรมเนืองๆ หื้อทะลุปุโป่ง พึงทำความเพียรเสียตั้งแต่วันนี้ ใผเล่าจะฮู้ว่ามรณะภัยจะมีมาในวันพูก เพราะว่าความผัดเพี้ยนกับมัจจุราชผู้เป๋นเสนาใหญ่ ย่อมบ่มีแก่เฮาตังหลาย นี่ญาติโยม ก๋านตี้ก๋ำหนดปี๋ใหม่ปี๋เก่านี่ มันก็เป๋นเรื่องตี้เฮาสมมุติกั๋นขึ้นมา เฮาจะสมมุติว่าวันนี้เป๋นวันตี้ 1 ก็ได้ ยะ มันก็อย่างนั้นน่ะ มันเป๋นเรื่องของเดือนของวันนะ อันตี้จริงแล้วจะปี๋เก่าปี๋ใหม่ มันก็วันนึ่งคืนนึ่งเต้านั้นน่ะ แม่นก่อญาติโยม มันก็แค่วันนึ่งคืนนึ่งอะ วันนึ่ง 31 ธันวา คืนนึ่ง คืน 31 มันก็จบ ยะ แต่ตี้มีก๋านอู้เถิงปี๋ใหม่ ก็เปื้อสะดวกในก๋านนับอายุลอ เปื้อเป๋นก๋านก๋ำหนด อย่างอาตมาเข้ารายก๋าน เข้า 2 ทุ่มเน่อ จะออก 4 ทุ่มเน่อ ยะ ถ้าเฮาบ่มีเวลาหมู่นี้มันก็ยุ่งก่ะ เปิ้นจะทำพิธีเมื่อใด ทำพิธีต๋ามใจ๋ ยะ เปิ้นก็ก๋ำหนดก่ะ ทำพิธี 9 โมงก่า 9 โมงเกิ่งก่า เอ้ย มันเปิ้นก๋ำหนดขึ้นมา จะไปรวมตั๋วกั๋นกี่โมง จะออกเดินทางกี่โมง เครื่องบินก่า รถทัวร์ก่า รถไฟก่า ถ้าบ่มีเวลานี่มันก็ยุ่งก่า เปิ้นก็แป๋งเวลามาหื้อสะดวก ในก๋านนับ ว่าคนว่าสัตว์สิ่งของเนี่ย มีอายุเต้าใด ผ่านไปเต้าใด แต่ละปี๋ แต่ละปี๋ผ่านไปนี่ ญาติโยม เป๋นสิ่งสำคัญต่อตั๋วเฮา เฮาตังหลายก็ควรตี้จะสำรวจตรวจตรา ผ่องบดุลจีวิตของเฮาว่า จีวิตของเฮานั้นเจริญก้าวหน้าขึ้นก่อ พัฒนาขึ้นก่อ พัฒนาขึ้นไปสู่หยัง ขึ้นไปสู่ความเป๋นมนุษย์ตี้สมบูรณ์ก่อ เฮาได้ก๋ำไรจีวิตหรือยัง เฮาขาดทุนไปก่อ เนี่ย เหมือนป้อก๊า ป้อแม่ก๊าเนี่ย นักธุรกิจตี้เปิ้นปิดบัญชี แล้วเปิ้นคำนวณรายรับรายจ่ายประจ๋ำปี๋ว่าได้ก๋ำไรกา ขาดทุนเต้าใดกาอะ จากนั้นเปิ้นก็จะได้เริ่มต้นใหม่ในช่วงปี๋ใหม่เนี่ย ในพระสูตรสูตรนึ่งตี้มีจื้อว่าอักขัญญสูตร ในอักขัญญสูตรนี่นะ เปิ้นอู้เถิงก๋านก๋ำเนิดโลก ก๋านก๋ำเนิดโลก ก๋ำเนิดวันเดือนปี๋ไว้อย่างน่าพิสดาร วันนี้ ถือว่าโจคดี โจคดีของอาตมา โจคดีของศรัทธาผู้ฟัง โจคดีตี้ เสียงค่อนข้างตี้จะปกติพ่องแล้ว โจคดีสำหรับผู้ฟังก็คือว่าวันนี้ มีใจ๋ใค่ไหลมาฟังลอ วันนี้จับจังหวะ ก็จะขอนำเรื่องนี้ อักขัญญสูตร สูตรตี้อู้เถิงเรื่องก๋านก๋ำเนิดโลก ก๋ำเนิดวันเดือนปี๋นี่นะ มีในพระพุทธศาสนาเน่อ จะนำมาเล่าหื้อญาติโยมตังหลายได้ฟังโดยย่นย่อ ว่าสมัยตี้โลกเริ่มเย็นตั๋วลง มวลดินก็เกิดขึ้น มวลดินนี่เหมือนกับน้ำนมสดตี้เปิ้นเคี่ยว เคี่ยว เคี่ยวแล้วทำหื้อมันเย็น กลิ่นหอม ญาติโยม มวลดินนี่นะ กลิ่นหอม น่ากิ๋น น่ารับประทาน ในสมัยแรกๆ หมู่สัตว์ตี้เกิดในอภัสราพรหม มีรัศมีสว่างรุ่งเรือง เหาะไปเหาะมาในอากาศต๋ามใจ๋ปรารถนา เมื่อเหาะลงมาตี้โลกมนุษย์ อภัสราพรหมนี่ก็ได้กลิ่นง่วนดินก่ะ ใค่กิ๋น ใค่ลิ้มลองเนาะ ใค่ลิ้มรสว่าจะลำมอกใดเอี่ย เมื่อกิ๋นเข้าไปเนี่ย ญาติโยม พรหมนี่ก็เกิดติดอกติดใจ๋ เมื่อกิ๋นเข้าไปนักเข้านักเข้าเนาะ เนื่องจากง่วนดินนี่มันเป๋นของหยาบ ก๋ายก็หยาบนักเข้านักเข้า มันหนัก เอาไปเอามาอภัสราพรหมนี่ก็เหาะบ่ได้อะ ญาติโยม รัศมีตี้มีอยู่ในก๋ายก็หายไป เอาไปเอามาความมืดก็เกิดขึ้น บ่ว่าจะเหลียวไปตางไหนก็หันแต่ความมืดมนอนธการ ทำหื้อเกิดความกั๋วขึ้นมา ก็เลยอธิษฐานอยากได้แสงสว่าง ทันใดนั้นดวงสุริยะก็บังเกิดขึ้นมาหื้อความสว่าง ขจัดความมืด ขจัดความหวาดกั๋วหื้อหายไป ทำหื้อเกิดความกล้าหาญแกล้วกล้า มีความร่าเริงยินดี สมัยนั้นเขาก็เลยฮ้องตะวันว่าดวงสุริยะ เพราะว่าหมายถึงดวงตี้ทำหื้อเกิดความกล้า เมื่อดวงสุริยะหื้อแสงสว่างตลอดวัน ทีนี้ก็ดับไป หมู่สัตว์ก็อธิษฐานจิตใค่ได้แสงสว่างขึ้นมาแถม เปื้อจะได้ขจัดความมืดมนในยามราตรี ต่อมาพระจันทร์ก็ปรากฏขึ้นมาด้วยอานุภาพบุญของหมู่สัตว์ เมื่อพระจันทร์พระอาทิตย์ปรากฏขึ้นมา หมู่ดาวนักษัตรก็ปรากฏขึ้นตวยมา ตั้งแต่นั้นมาก็มีเมื่อวัน มีเมื่อคืน มีเกิ่งเดือน มีเดือนนึ่ง มีฤดู มีปี๋ มีฤดูหนาว มีฤดูฮ้อน มีฤดูฝน มีปี๋ มีเดือน มีวัน นะ ปรากฏขึ้นต๋ามลำดับ ในวันตี้พระจันทร์พระอาทิตย์ปรากฏขึ้นนั้น ภูเขาสิเนรุ ภูเขาจักรวาลหิมพานต์ ภูเขาต่างๆ ก็ปรากฏขึ้นในวันเดือนเป็ง เดือน 4 เดือน 4 ใต้ก็เดือน 6 ตางบ้านเฮานี่นะ เนี่ย ทีนี้ก็ภูเขาต่างๆ ป่าหิมพานต์ก้าหยังก็เกิดขึ้น มีตี้ลุ่ม ตี้ดอน มีตี้โฮ่ง อันตี้มันลุ่ม ตี้มันโฮ่งก็เป๋นมหาสมุทร นะ อันตี้มันสูงนั้นก็เป๋นเกาะ เป๋นแผ่นดิน โลกของเฮาได้เปลี่ยนแปลงหมุนเวียน เปลี่ยนแปลงไปเรื่อยๆ นะ เปลี่ยนแปลงอย่างบ่หยุดบ่ยั้ง แต่กิเลสในใจ๋ของคนเฮาก็ยังตั๋วเดิมตั๋วเก่า แล้วก็ยิ่งเพิ่มพูนนักขึ้นไป ทำหื้อบรรยากาศของโลกนั้นเปลี่ยนแปลงไปตวย ยิ่งเวลาผ่านไปเมินเต้าใด ภาษาก็ดี วัฒนธรรมก็ดี มีความหลากหลายนักขึ้น ก็ทำหื้อเกิดความแตกต่างกั๋นนักขึ้นนักขึ้น ในอดีตตี้ผ่านมานี่ ญาติโยม วันปี๋ใหม่ของแต่ละประเทศนี่บ่ตรงกั๋น คนจีนเปิ้นก็ปี๋ใหม่คนจีนก็เปิ้นก๋ำหนดเอาวันตรุษจีน วันตรุษจีนนี่เป๋นวันปี๋ใหม่คนจีน คนฝรั่งจาวคริสต์ตี้เปิ้นนับถือศาสนาคริสต์เปิ้นก็ก๋ำหนดเอาวันคริสต์มาส เนี่ย ส่วนคนไทยเฮาดั้งเดิมนี่เปิ้นเอา 13 เมษา เป๋นวันสงกรานต์ วันมหาสงกรานต์ แต่ว่าปัจจุบันนี่จาวโลกเปิ้นถือสากล ก๋ำหนดเอาวันตี้ 1 มกราคม เป๋นวันขึ้นต้นปี๋ใหม่ ฉะนั้นเมื่อเถิงวันตี้ 30 ธันวาคมเมื่อใด ก็เอาเป๋นวันสิ้นปี๋ เนี่ย ก็เลยหมายว่า โลกของเฮาได้โคจรรอบดวงอาทิตย์มาครบรอบหนึ่งรอบ นะ โลกเฮาหมุนรอบดวงอาทิตย์นี่นะ ใจ๊เวลา 365 วัน ญาติโยมนะ ครบรอบ 1 ปี๋ เริ่มต้นตั้งแต่ 1 มกราคมเป๋นต้นมา ก๋านเวลาผ่านพ้นไป นะ ปี๋แล้วปี๋เล่ามันบ่ได้ผ่านไปบ่ดาย มันบ่ได้ผ่านไปเฉยๆ มันได้เอาสังขารของเฮาไปตวย มันได้เอาอายุเฮา ได้ฆ่าชีวิตของสรรพสิ่ง ของสรรพสัตว์หื้อเหลือน้อยไปตึงวัน ตึงวัน ตึงวัน นี่ ก๋านตี้เฮาจะประคับประคองชีวิตหื้ออยู่รอดปลอดภัยมาจ๋นเถิงได้นับ 1 มกรากับเปิ้นแถมนี่นะ ญาติโยมว่าโจคดีก่อ โอ้ โจคดี เฮามาหันข่าวตี้เขาเสียชีวิตไป ไปเล่นพนันตี้ฝั่งกัมพูชา บ่อนคาสิโนต๋ายกั๋น เนี่ย ส่งท้ายปี๋เก่าอะ ก็ไปได้นับหนึ่งตวยเปิ้นหยังอ่ะ บ่ได้นับ 1 มกรา บ่ได้สวัสดีปี๋ใหม่เนี่ย เฮาตังหลายสามารถประคับประคองชีวิตผ่าน 2565 มาได้ 365 วัน แล้วเดี๋ยวนี้เข้าสู่ปี๋ 66 มาได้ 4 วันนี่ ก็ถือว่าเป๋นบุญน่ะเนาะ ญาติโยม เป๋นบุญอันประเสริฐ ตี้เฮาจะได้เกิดปารมี ตี้เฮาจะได้สร้างความดีขึ้นไปแถม ปัจจุบันตี้เฮาเป๋นอยู่คืออนาคตของอดีต แม่นเนาะ แล้วก่ำลังจะก้าวไปสู่ความเป๋นอดีตของอนาคต นะ ฉะนั้นเมื่อเฮาปรารถนาอยากหื้ออนาคตสดใส เฮาจะต้องเริ่มต้นปัจจุบันนี้หื้อดีตี้สุด เมื่อเป๋นอย่างอี้ก็เป๋นก๋านเริ่มต้นชีวิตใหม่ตี้สดใส คนตี้เปิ้นมีสติ เปิ้นพิจารณา เปิ้นจะเริ่มต้นด้วยก๋านเซาะหาความดีใส่ตั๋ว เซาะหาบุญใส่ตั๋วหื้อนักตี้สุดอะ เพราะอนาคตเป๋นสิ่งตี้มันบ่แน่นอนสำหรับชีวิตเฮา แต่ปัจจุบันตี้เฮามีชีวิตอยู่มาจ๋นเถิงปี๋ใหม่ได้ 4 วันวันเนี้ย นับว่าเป๋นวันตี้ดีตี้สุดอะนะ ควรตี้จะเริ่มต้นด้วยก๋านทำความดีหื้อมันยิ่งขึ้นไป เปื้อจะเพิ่มเติมเสริมความดี เสริมบารมี หื้อสิ่งดีๆ ตี้มันเป๋นสิริมงคลตังหลายนี่ เกิดขึ้นกับตั๋วเฮา ญาติโยมท่านผู้ฟัง ในเทศกาลปี๋ใหม่ของคนไทยเฮานี่ ส่วนใหญ่ก็เป๋นจาวพุทธ 90 กว่าเปอร์เซ็นต์ นับว่าเป๋นโอกาสตี้ดี ตี้เฮาจะมาระลึกนึกเถิงตั๋วเก่าเนาะ น้อมระลึกนึกเถิงคุณของพระสัมมาสัมพุทธเจ้านะ เกิดว่า พุทธองค์เปิ้นได้เสด็จอุบัติเกิดขึ้นมา เปื้อหื้อเกิดสันติสุขแก่มนุษยชาติ บ่าเดี่ยวนี้พระองค์ได้เสด็จดับขันธ์ปรินิพพานไปแล้ว 2,000 กว่าปี๋นะ เฮาจะได้นึกเถิงก๋านสร้างบารมีของพุทธเจ้า แล้วก็จ๋ำเริญจิตของเฮา หื้อเป๋นพุทธานุสติ มีพระพุทธเจ้าเป๋นอารมณ์ เมื่อเฮาส่งใจ๋ไปเถิงเป๋นพุทธานุสติ ก็จะทำหื้อเฮามีความผูกพันกับพระรัตนตรัย แล้วจะได้เข้าเถิงฐานะอันประเสริฐ มีพระรัตนตรัยเป๋นสรณะเป๋นตี้เปิ้งนะ ญาติโยม อันเนี้ยคือ เมื่อเฮาฮู้ว่าวันขึ้นปี๋ใหม่ ปรารภเหตุวันขึ้นปี๋ใหม่มาเถิง เฮาก็ควรจะเฮ่งฮีบนะ สั่งสมความดี สั่งสมบารมีกั๋นตั้งแต่เจ๊าขึ้นมา ตื่นขึ้นมาเนาะ หลายท่านทำแล้ว เมื่อทำแล้วนึกเถิงเฮาก็ปลื้มอกปลื้มใจ๋ ซึ่งเป๋นจารีตประเพณีตี้ทำมาตั้งแต่โบราณ มีก๋านทำบุญขึ้นต้นปี๋ใหม่ ทำบุญตักบาตร วันปี๋ใหม่ก็เลยเป๋นวันตี้อบอุ่น ด้วยกระแสก๋านสร้างความดี ทำบุญบ้านกา สืบจะต๋ากา ป่อยสัตว์ป่อยป๋า หลายๆ ท่านก็อาราธนาศีล ตั้งใจ๋ว่าปี๋ใหม่ปี๋นี้จะยกใจ๋ตั๋วเก่าหื้อสูงขึ้นไป ประคับประคองจิตใจ๋หื้อเกิดความดีความงาม 365 วัน หมั่นไหว้พระสวดมนต์เป๋นประจ๋ำ นั่งสมาธิบ่หื้อขาด เนี่ย ทำอย่างอี้ควบคู่กับกิจก๋านงานหน้าตี้ภารกิจตี้ทำอยู่ ฉะนั้นญาติโยมนะ คืนก่อนวันปี๋ใหม่นะ อย่างสมมุติเฮาผ่านมา มันยังบ่หมดเตื้อหรอก กลิ่นไอ หรือเฮาตั้งใจ๋เอาวันเดือนเป็ง วันพูกวันฮือนี่ซ้ำดีก่ะ วันนี้ 13 ค่ำแล้ว วันพูกนี่ 14 ค่ำ เฮาลองเอาเลย ญาติโยม วันเดือนเป็งนี่ วันเดือน 4 เป็งนี่ ถ้าวันพูกเป๋นวันดา 14 วันโกน วันพูกวันตี้ 5 เฮาบ่ควรจะไปนอนดึก เฮาบ่ควรจะไปเที่ยวเตร่เฮฮา เฮาบ่ควรตี้จะไปเอาน้ำเมามาใส่ตั๋วเก่านะ แต่เฮาควรจะฮักษากายใจ๋ของเฮาหื้อผ่องใส เกียมตั๋วต้อนฮับวันใหม่ โดยก๋านลุกขึ้นมาทำบุญทำกุศลนะ ญาติโยม ดีกว่าเฮาป่อยเอาของมึนเมาเข้ามาสู่ตั๋ว ไปสนุกสนานต๋ามสถานบันเทิง มันบ่ใจ้วิสัยของอริยชนนะ ญาติโยม นี่ ส่วนก๋านตี้เฮาจะส่งกำอวยพร ส่งความปรารถนาดี ส่งความสุขหื้อกั๋นนี่ ก็นับว่าเป๋นสิ่งตี้ดี จะหื้อก๋ำลังใจ๋กั๋น เพิ่มไมตรี มิตรไมตรี หื้อมันแน่นแฟ้นขึ้นมา นะ เพราะก๋านหื้อนี่ ผู้ให้ย่อมเป๋นตี้ฮัก ก๋านหื้อนี่ย่อมผูกมิตรไมตรีกั๋นไว้ คนหื้อนี่จะเป๋นตี้ฮักของคนตังหลาย แม้แต่ข้อความบ่าเดี่ยวนี้มีแล้วก้า แต่ก่อนนี่ส่งไปรษณีย์ สคส. โอ้ เขียนกั๋นบ่าเดี่ยวนี้ เอาแต่หมู่ในโทรศัพท์มันปะเลอะปะเตอ บ่มีละ กาด ส ค ส ตี้จะมานั่งเขียนถ้อยกำต่างๆ ไพเราะมอบหื้อกั๋นนี่ มันเป๋นยุคแหมยุคนึ่งไปแล้วนะ ส่งข้อความส่งความสุขกั๋นก็เอาส่งในไลน์ เนี่ย ญาติโยม นี่ ก็เกิดความสุข ความสะอาดบริสุทธิ์ก๋ายวาจ๋าใจ๋ นอกจากตั๋วเฮามีความสุขแล้ว เฮาก็ทำหื้อคนอื่นเปิ้นมีความสุขตวย ญาติโยม ฉะนั้นก๋านจะส่ง ส ค ส หรือว่ามอบความสุขหื้อกับผู้ใด ควรเริ่มต้นหื้อของขวัญแก่ตั๋วเก่าก่อน เป๋นอันดับแรก หื้อของขวัญกับตั๋วเก่าจาใด ก็คือว่าหื้อเฮามีความสุขโดยก๋านประพฤติปฏิบัติ เหมือนต้นไม้อะ นะ แตกกิ่งก้านสาขา ผลิดอกออกหน่วย หื้อฮ่มหื้อเงา ก็จะเป๋นตี้เปิ้งตี้อิงของสรรพสัตว์ตังหลาย ในวันปี๋ใหม่สายต๋าของผู้ปฏิบัตินี่เปิ้นจะมองว่า อายุของเฮาเพิ่มขึ้นแถมปี๋ เปิ้นจะผ่ออย่างอี้ เปิ้นจะผ่อว่า เออ อายุของเฮานี่ โอ้ เพิ่มขึ้นแถมปี๋แล้วลู ความแก่ความเฒ่าบ่าแฮง ตี้มันเกยแข็งแรง ตี้มันเกยมีบ่ามีแฮง ตี้มันร่างก๋ายแฮงดี มันก็ชะแลชะลา ความชราใก้เฮาไป วันคืนล่วงไปล่วงไป บ่าเดี่ยวนี้เฮาเมาทำอะหยังอยู่ นะ ปารมีอะหยัง ความดีอะหยังตี้มันบ่ได้ทำปี๋แล้ว ตี้มันพร่องไป เฮาก็เฮ่งสร้างแถมเนาะ เริ่มต้นมาบ่าเดี่ยวนี้จะได้ 4 วัน 5 วัน วันพูกเนี่ย ญาติโยม จะไปตื่นกั๋นเหียมอกต้นปี๋วันสองวันก่ะ หื้อสร้างกั๋น ชนิดตี้หื้อทำเป๋นประจ๋ำอะ ทำจ๋นเกยจิน เกยเป๋นอาจิน เฮาจะบ่ประมาทในวัย เฮาจะบ่ประมาทเวลา บ่ประมาทในชีวิต สิ่งใดตี้เกยประพฤติผิดพลาดไปในปี๋เก่า ก็เอามาปรับปรุงแก้ไข เปื้อจะก้าวไปสู่ชีวิตศักราชใหม่ หื้อเป๋นศักราชแห่งความโจคดีมีชัย เป๋นศักราชแห่งความดีความงาม นี่ ญาติโยม ปี๋ใหม่ปี๋นี้นี่ เฮาจะต้องมาทบทวนตั๋วเก่าเฮาว่า เอ๊ะ เฮาลดละเลิกสิ่งตี้บ่ดีตังหลายแล้วกา นะ เฮาได้ดำเนินชีวิตอยู่บนเส้นตางของนักปราชญ์บัณฑิต ตี้ครูบาอาจ๋ารย์พระเจ้าพระสงฆ์เปิ้นมาออกรายก๋าน เปิ้นมาแนะนำบอกกล่าว บ่ว่าเมื่อเจ๊า เมื่อตอน เมื่อค่ำ จ๋นเถิงเข้านอนเนี่ย เฮาได้พัฒนาจิตใจ๋เฮา หื้อลดละเลิกสิ่งบ่ดี นักน้อยเต้าใด นะ เมื่อเฮาลดละเลิกแล้ว เฮาก็หมั่นประกอบความดี นะ ทำความเพียรหื้อมันนักขึ้นไปแถม นะ ญาติโยม ถ้าเฮากึ๊ดอย่างอี้ กึ๊ดได้อย่างนี้ ปี๋นี้ก็จะเป๋นปี๋ทอง ปี๋ทองของชีวิต นะ เป๋นปี๋แห่งก๋านเข้าเถิงธรรมะขององค์พระสัมมาสัมพุทธเจ้านะ ญาติโยมเน่อ เอ้า ท่านผู้ฟังตังหลาย กำเดียวช่วงตี้สองจะมาเล่านิทาน ฟั่งหลับละกั๋นเต๊อะเน่อ อู้กั๋นมาก็จะได้ชั่วโมงแล้ว โอ้ จะได้ชั่วโมงแล้วลู อาตมาขอพัก ขออนุญาตได้พักฉันน้ำ ดื่มน้ำสัก 3 นาที ปิ๊กมาวางสายเหียน้อย วางสายเรียบร้อย ก็ก้อยมาเล่านิทานก่อนนอน หื้อญาติโยมตังหลายฟัง นะ ใผจะหลับก็ได้เน่อ นอนฟังไป โอ้ มันม่วน ฟังตุ๊เจ้าต๋นนี้ ฟังแล้วก็ โอ้ หลับไปเลย เสมือนว่าเฮาได้ฟังธรรมะ เหมือนเฮาได้ฟังกั๋น นอนไปฟังไปหลับ ก็ดีแล้วนะ เอ้า พักเสียก่อน เจริญพร เอาแล้ว ศรัทธาญาติโยม ต้านสาธุชนคนดีตังหลายทุกท่าน ปิ๊กมาอยู่ตวยกั๋นแถมชั่วโมงสุดท้าย เว้ยเหมือนกั๋นเน่อ ญาติโยมต้านตังหลาย ต๋อนนี้เวลา 2 ทุ่ม 57 นาที 8 โมงกับ 57 นาที ญาติโยมก่ำลังฮับฟังรายก๋านอู้จ๋าภาษาธรรมกำเมือง ดำเนินรายก๋านโดยอาตมาภาพ พระครูอภิวัฒนวิกรม วัดปากตางเจริญ ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเจียงใหม่ ขอขอบคุณอนุโมทนาบุญกับญาติโยมตี้ติดต๋ามเข้ามาผ่านระบบเฟซบุ๊ก หลายผู้หลายท่านเน่อ ตี้พิมพ์ข้อความมาก็ดี ก็เอาขึ้นบนหน้าจอหื้อเรียบร้อย อาจจะบ่ได้อ่านครบหมดทุกคนเนาะ เนื่องจากว่าสถานีวิทยุเปิ้นก็ฮับสัญญาณก็นักก็หลาย ส่งกระจายเสียงไป เมื่อคืนนี้ก็ประมาณ 27 สถานีนะ ตี้มีเพิ่มเติมเข้ามาใหม่ก็มีหลายนะ อนุโมทนาบุญกับเจ้าของสถานี ผู้บริหาร ดีเจ เจ้าหน้าตี้ ทุกส่วนทุกฝ่าย เอ้า ญาติโยมตังหลายก็ขอได้ฮับสายจากญาติโยมประมาณสักห้าหกท่านเนาะ หื้อครอบคลุมแต่ละจังหวัดก็แล้วกั๋น 0998366322 อ่ะ จังหวัดละคนก็ยังแควน เจียงฮายเหียคน ลำปางเหียคน แป้เหียคน พะเยาเหียคน ละปูนเหียคน เจียงใหม่เหียคน น่านเหียคน นี่แควนแล้วเนาะ แต่ว่าก็ห้ามบ่ได้ ถ้าเปิ้นจะโทรมา ก็เอาเป๋นว่าห้าสายอี้ก็แล้วกั๋น รายงานตั๋วเน่อ ว่าฟังอยู่ก่อ ฟังตั้งแต่กี่โมง ฟังแล้วเป๋นอย่างใด 0998366322 เจริญพร ครับ กราบนมัสการครับ อ้าว เจียงฮาย อันนี้ ครับผม โมทนาเน่อ ครับ ผมฟังดอยหมอกเลยครับเน่อ ดอยหมอกเรดิโอ เจริญพร ครับ พระเจ้า ท่านพระครู โทรจากไหน จากแม่ลำไย บ้านนางป้า อำเภอเกาะคา จังหวัดลำปาง เกาะคา เกาะคา ฟังจากสถานีไหน คลื่น คลื่นของคุณอรดี 101.25 อ๋อ เกาะคาเนาะ เจ้า ฟังชัดดีเนาะ ฟังชัดเจนดีเจ้า 28 ปะกั๋นตี้ มจร เนาะ 28 เจ้า เจ้า ไก๋หั้นก้า ไก๋ก้า ไก๋นี่ละเจ้า 28 ไปสืบจะต๋าเนาะ เจ้า อนุโมทนา เจริญพร เจริญพร ครับ ไหว้สาครับ โอ้ ท่านอาจ๋ารย์ บ้านป้อธรรม บ้านโป่งหนอง เวียงป่าเป้า บ้านโป่งหนอง ป้อบุญธรรม ฟังคลื่นไหน แม่ขจารย์ครับ แม่ขจารย์ 94.5 ครับ ขอสวัสดีปี๋ใหม่ท่านตวยเน่อครับ โอ้ ยินดีโมทนา ขอขอบคุณอันเจ้าของสถานีทุกสถานีตี้หื้อธรรมะเถิงบ้านเถิงจองนะครับ อยู่ดีมีสุข พูกแม่เจ๊าปะกั๋นแถม พูกแม่เจ๊าปะกั๋นแถม ตี 5 เจริญพร ไหว้สาเจ้า โทรจากตี้ไหน จากดอยสะเก็ดเจ้า ดอยสะเก็ด บ้านหยังแม่ บ้านป่าคา ดอยสะเก็ด อ๋อ ป่าคา ฟังชัดดีกา บ้านป่าคา ฟังตี้ 104 เจ้า 104 ฝายหินเนาะ เจ้า อ๋อ กำนี้ก็ ฟังอยู่เจ้า จะ ได้ ฟังต่อแถมเนี่ย จะได้ฟังกั๋นก็อันทุกวันปุ๊ดต้นเดือนน่ะ เฮาจะมาวันปุ๊ดต้นเดือน เจ้า เจ้า โมทนา ถ้าวันใดเปิ้นได้อยู่ เปิ้นก็จะลิงก์ออก ปุ๊ดต่อไปก็เป๋นท่านเจ้าคุณสุวรรณเมธี แถมปุ๊ดก็เป๋นต้านพระมหาบรรณวิทย์ เจริญพร เจ้า กราบไหว้สาเจ้าต้านพระครู แม่ฟังอยู่เนาะ แม่สายพิณ กัลยา บ้านทุ่งสร้าง อำเภอเมืองปาน ลำปางเจ้า แม่สาย พิณ เดี๋ยวยังฟังเจ้าตี๋ ขอบคุณเนาะต้านพระครูเนาะ สถานีไหนแม่ 106.0 เจ้า 106 เมืองปานนี่เนาะ เจ้า เออ เมืองปานเรดิโอ ขอบคุณทีมงานคุณดารุณี เจ้า ดีเจ ต๋อนเจ๊าแม่บ่ได้ยินเนาะต้านพระครู แม่ไหลหาไหนก็ได้ บ่ได้ยินแล้ว แม่เจ้าก็ฟังหั้นก่ะ ดอยเวียงป่าเป้าเรดิโออะ แม่ไหลวิทยุไหนเนี่ย ก็คิดกับป่วยหลายวันหลายเจ้าแล้ว แม่บ่ได้ยินเนาะ เป๋นหยัง อันก็ฟังก็เมื่อค่ำก็เปาะเนาะ เจ้า โมทนา สาธุ ขอบคุณนะ เจ้า เจ้า ฟัง 90.0 นะ 90.0 นี่เวียงป่าเป้าเรดิโอ มาค่ำก็ดอยหมอก เจริญพร ไหว้สาต้านพระครูเจ้า โทรจากตี้ไหน จากแม่สลัด แจ้ซ้อน อำเภอเมืองปาน จังหวัดลำปางเจ้า แจ้ซ้อน ลำปาง เจ้า ฟังสถานีไหน แจ้ซ้อน แจ้ซ้อน ฟังสถานีแจ้ซ้อนนะเจ้า 106 เจ้า 106.0 นะเจ้า ได้ยินป้อยดีเนาะ เจ้า ได้ยินชัดเจนดีเจ้า โมทนาเนาะ เจ้า สาธุเจ้า 0998366322 โอ้ จะเลย 5 แล้วนี่ เอาอย่าซิมไป อินดูเปิ้น เปิ้นโทรมาแล้ว อินดูเปิ้น อินดูเปิ้นเนาะ เจริญพร สายตี้ 7 กราบไหว้สาต้านพระครูเจ้า โทรจากไหน แม่ศรีกุล จันทุระ บ้านหนองล่อง แม่ศรีกุล ตำบลบ้านเป้า อำเภอเมือง จังหวัดลำปางเจ้า อนุโมทนา ฟังบุญญาวาสเนาะ แม่ศรีกุลนี่ เจริญพร สายต่อไป ไปยังเวยเนาะ เจริญพร สวัสดีครับอาจารย์ โทรจากตี้ไหน โทรจากสันทราย สันทรายไหน สันทรายเจียงใหม่ก็ว่าสันทรายเจียงฮาย สันทรายเจียงใหม่ค่ะ อ๋อ สันทรายเจียงใหม่ ฟังคลื่นไหน 104 กะ 104 ค่ะ ชัดดีก่อ ชัดดีค่ะอาจารย์ ฟังมานานแล้ว บ่เคยโทรสักเตื้อ เออ ฟังเข้าใจ๋ก่อ ฮู้เรื่องก่อ ฮู้เรื่อง ฮู้อยู่เนาะ เออ อนุโมทนาเนาะ เจ้า สันทราย โอ้ ลืมถามเปิ้น อยู่บ้านหยัง สายตี้ 9 เจริญพร กราบไหว้สาเจ้า พระครูเจ้า โทรจากไหน แม่ล่าพร บ้านป่างิ้ว อำเภอเวียงป่าเป้า จังหวัดเจียงฮาย อ๋อ เจ้า แม่ล่าพร ป่างิ้ว เจ้า ฟังสถานีไหน ดอยหมอกเรดิโอ เจ้า ดอยหมอกเรดิโอ เจ้า ใก้อยู่หั้นนี่ โอ้ ดังปังปังปังเลยเนาะ เจ้า ชัด เจน ดูต่างฟังอะ ม่วนอกม่วนใจ๋ อยู่ดีมีสุขเน่อ โอ้ ปลื้มอกปลื้มใจ๋ สาธุ เจ้า สายสุดท้าย อย่าไปเมิน อย่าไปเมิน สายสุดท้ายละ เจริญพร กราบนมัสการเจ้า ฟังอยู่เน่อ ฟังอยู่ ศรีโพธารามเจ้า ศรีโพธาราม เจ้า อ๋อ โพธารามอีกอะ เจ้า สารภีเนาะ เจ้า ฮะ เจ้า ยังไงนะเจ้า ยังไง อ๋อ สารภี อยู่ดีมีสุข เอาแล้ว เอาเต้าอี้ก่อนเน่อ ปอแล้ว เอาเต้าอี้ก่อน ปอก่อน กะเดี่ยวเอาไว้ในช่วงตี้สอง ขอโต้ษเน่อ ตี้จะต้องตัดสาย ขออภัย ท่านตี้โทรมาแล้วก็อาตมาตัดสายไป หรือท่านตี้โทรมาแล้วก็จะต้องได้ตัดบทไป เพราะว่าเมื่อคืนนี่คนฟังนักนะญาติโยม 27 สถานีอะ เฮากึ๊ดว่าสถานีละ 300 เถิง 500 คนอะ เนาะ 300 เถิง 500 คนนะ 10 สถานีก็ 3,000 คนละอะ บ่าเดี่ยวนี้ถ้าอู้เถิงคนตี้เปิ้นโหมฟังนี่นะ โอ้ บ้านนึ่ง หมู่บ้านนึ่งมีประมาณ 100-200 หลังคา ก็ได้หมดสัก 30 หลังคาเฮือนเนาะ ก็ได้หมดอี้ เฮาก็ปอใจ๋ แต่ว่าคนเฒ่านี่ตึงฟังนักนะ อาตมาเจื้ออย่างอั้น บ่ใจ้คนเฒ่าอย่างเดียว คนหนุ่มก็ฟัง ละอ่อนเขาก็ฟัง เยียะ เขาฟังก็มันเกิดความฮู้ เกิดความม่วนใจ๋เขา เขาฟังไปฟังไป โอ้ มันเพลินไปละ ก็ได้หมด บ้านไหนได้หมด 20 หลังคา ฟังกั๋นไป ฟังกั๋นไป ครูบาอาจ๋ารย์เปิ้นก็สลับสับเปลี่ยนกั๋นมาอู้จ๋า เวลาญาติโยมโทรมาเนี่ยก็เหมือนยาปากนึ่งเหมือนกั๋นนะ โอ้ จัดรายก๋านไปมีคนฟังอยู่ มีคนโทรมาอู้มาจ๋าบ้านหั้นบ้านนี่ เยียะ ก็ม่วนลอ มันใจ้ว่า โอ้ เฮาอู้ไปจัดรายก๋านไป เอ้า ใผฟังพ่อง ดักปิ้งอี้นะ โอ้ มันบ่ใค่มีก๋ำลังใจ๋ เข่าอ่อนเลยทีเดียว นะ ก็ดีแล้วเนาะ แถมอย่างนึ่งก็สถานีตี้เปิ้นฮับสัญญาณ เปิ้นก็จะมีก๋ำลังใจ๋ฮับรายก๋านของเฮา โอ้ ตุ๊เจ้าจัดนี่ คนฟังอยู่ลอ ป้ออุ๊ยแม่อุ๊ยเปิ้นม่วนอกม่วนใจ๋ลู่นี่ เนี่ย ดีเจกา ผู้ควบคุมเสียงกา ผอ.สถานีปา เปิ้นก็ฟังอยู่หั้นน่ะ โอ้ คนเฒ่าคนแก่เปิ้นฟังอยู่ลู่ ฮับรายก๋านธรรมะนี่บ่เสียเวลาลู่นี่ คนเฒ่าฟัง เยียะ ก็ม่วนใจ๋ ได้บุญตวยกั๋นน่ะเนาะ อ้าว 10 สาย ว่าไป นึ่ง ปี้อ้ายเจียงฮาย สอง เกาะคา สาม ป้อบุญธรรมเวียงป่าเป้า สี่ ดอยสะเก็ดป่าคา ห้า แม่สายพิณกัลยา หก แจ้ซ้อนลำปาง เจ็ด แม่ศรีกุลตันตุระ แปด สันทรายเจียงใหม่ เก้า แม่ล่า แม่ล่าป่างิ้ว แล้วก็สุดท้ายนี่ศรีโพธาราม ยางเนิ้ง สารภี แล้วก็มีตี้เฟซบุ๊กนี่ก็แถมนักแถมหลายเนาะ เอาจื้อขึ้นจอแล้วนะ แต่บ่ได้อ่าน บ่ได้อ่านจื้อบ่ดาย ขออภัย ตึงคนเก่าคนใหม่เนาะ เปิ้นเข้ามาตางเฟซบุ๊กนี่ ก็ขอบคุณอนุโมทนาบุญตวยตี้พิมพ์ข้อความมา กำติชมกา กำถามกา เพิ่มเติมอะหยังกา เยียะ ก็ขอบคุณเนาะ เอามาเล่าเรื่องหื้อฟัง เรื่องนิทานตี้ว่าตะกี้ นิทานนี่ก็ยาวปอสมควรเนาะ ใจ๊เวลาก็ โอ้ เกือบชั่วโมงเหมือนกั๋น ถ้าเฮาฟังดีๆ นะ อาตมาจะบ่เล่าเวย เล่าจ๊าๆ เล่าจ๊าๆ เนาะ สามเณรวนวาสีติสสะ ผลแห่งก๋านตานในคราวตกยาก อี้นะ หัวข้อเปิ้นว่าอี้ หัวข้อนิทานตั๋วนี้นะ สามเณรวนวาสีติสสะ หื้อจื้อเรื่องว่า ผลแห่งก๋านถวายตานในคราวตกตุ๊กข์ได้ยาก เถิงเวลาเฮาตกตุ๊กข์ได้ยากเนี่ย แล้วเฮาตานเนี่ยมันจะเป๋นผลจาใด ก็ลองฟังกั๋นเน่อ ญาติโยมต้านสาธุชนตังหลาย บิดาของพระสารีบุตรนี่ มีเปื้อนฮักอยู่คนนึ่ง เป๋นเปื้อนกั๋น เป๋นเปื้อนของป้อต้านสารีบุตร จื้อว่ามหาเสนะ เป๋นพราหมณ์ในตระกูลตี้มีทรัพย์ในกรุงราชคฤห์ พระสารีบุตรแล้วก็น้องๆ นี่ก็เลยมีความคุ้นเคยกับพราหมณ์ตี้เป๋นเปื้อนของป้อตั้งแต่น้อยแล้ว ไปมาหาสู่กั๋นตลอด ต่อมามหาเสนะพราหมณ์นี่ก็ยากจ๋นกะ ตุ๊กข์ยากในยามเฒ่ายามแก่ เขาก็จะต้องหลบๆ ซ่อนๆ บ่ยอมปบปะใผ เมื่อหนุ่มนี่ก็มีเงินมีทองร่ำรวยอยู่ ก็ชนิดตี้ว่าได้เป๋นเปื้อนของป้อพระสารีบุตรเนี่ย เอ้า ฐานะก็ปอๆ กั๋นน่ะ แต่เมื่อเฒ่าแก่มาแล้วก็ โอ้ ตุ๊กข์ยากลงไปในยามแก่เฒ่าชรา อยู่ไหนก็ได้หลบๆ ซ่อนๆ บ่ยอมปบใผ วันนึ่งพระสารีบุตรเถระต้องก๋านจะอนุเคราะห์ เปื้อนของป้อคนนี้นะ ก็เลยไปยืนบิณฑบาตอยู่หน้าบ้าน เขาหันพระสารีบุตรมาก็หลบเข้าไปในบ้านปู้น กึ๊ดว่า โอ้ ลูกของเฮามาเปื้ออาหาร บ่าเดี่ยวนี้เฮาก็เป๋นคนยากจ๋นนะ ลูกเฮาคงยังบ่ฮู้ วันนี้อะหยังอะหยังตี้จะใส่บาตรก็บ่มีเหียเลย ก็เลยบ่ออกมาปบ เลยบ่ออกมาหาพระสารีบุตร เปิ้นถือว่าพระสารีบุตรนี่เป๋นลูกเหมือนกั๋น เพราะว่าสมัยพระสารีบุตรเป๋นละอ่อนก็ไปมาหาสู่กั๋นเนี่ย เคารพนับถือกั๋น ก็ถือเป๋นป้อเหมือนกั๋นเนี่ย นะ วันนี้พระสารีบุตรหมายจะไปโผด จะไปโผดเปื้อนของป้อ เออ เฮามีครัวใส่บาตร เออ ลักมอบดีกว่า เฮาจะลักมอบ มีหยังใส่บาตรก็เลยบ่ออกไป นะ ในวันอื่นๆ พระสารีบุตรก็ยังหาโอกาส เวลาไปบิณฑบาตผ่านหน้าบ้านของโยมเปื้อนป้อนี่ก็มายืนอยู่หั้นแถม นะ พราหมณ์ผู้นี้หันแล้วก็หลบหน้าหลบต๋าทุกครั้ง กึ๊ดไว้ว่า เออ รอก่อนเนาะ เมื่อใดตี้เฮามีของจะตาน เฮาจะออกไปปบต้าน นะ จ๋นเถิงเจ๊าวันนึ่งญาติโยม นะ พราหมณ์ก็ได้เข้าปายาสมาถาดนึ่ง แล้วก็ผ้าเนื้อหยาบมาผืนนึ่ง จากก๋านตี้ว่าพราหมณ์ผู้นี้เขาก็มีวิชาชีพติดตั๋วเนาะ คือว่าเขาไปสอนวิชาลัทธิพราหมณ์ในสถานตี้แห่งนึ่ง แล้วก็ได้ครัวได้ของติดไม้ติดมือมา เขาก็ถือครัวนั้นกลับบ้าน ก็นึกเถิงพระสารีบุตรขึ้นมาว่า อ้าว วันนี้นะ เฮามีสิ่งของ เฮามีครัวตานตี้เฮาจะตานหื้อลูกเฮาละ โอ้ แต่ว่าเยียะหยังลูกเฮาเถิงบ่มาบิณฑบาต ขณะนั้นเองนะญาติโยม พระสารีบุตร เปิ้นก็ออกจากฌานสมาบัติ พิจารณาหันว่า พราหมณ์เปื้อนป้อเนี่ย บ่าเดี่ยวนี้มีครัวตานแล้ว แล้วก่ำลังกึ๊ดเถิงเฮาอยู่พอดี พระสารีบุตรเปิ้นก็เลยมาตี้ปากประตู๋หน้าบ้านแสดงต๋น ยืนถือบาตรอยู่หน้าบ้านของพราหมณ์นี้ พราหมณ์ก็มารอท่าหั้นพอดีวะ ญาติโยมท่านตังหลาย ก็ดีอกดีใจ๋ โอ้ มีจิตใจ๋เลื่อมใส ก็กุลีกุจอออกไปไหว้ แล้วก็ออกปากนิมนต์ นิมนต์พระสารีบุตร นิมนต์ นิมนต์หื้อไปนั่งในบ้านก่อน เนี่ย พระสารีบุตรท่านนั่งแล้ว พราหมณ์ก็เกลี่ยเกลี่ยเข้าปายาสใส่ถาด จัดแจ๋งเอาใส่ในบาตร ก็เอาใส่เกิ่งนึ่ง พระเถระนี่นะ เปิ้นก็ใจ๊มือนั้นกั้นบาตรไว้ หมายจะหื้อพราหมณ์นี่เอาเก็บไว้กิ๋นเกิ่งนึ่ง นี่เนาะ ต้านพราหมณ์ก็บอกว่า โอ้ ท่านผู้เจริญ ข้าวตี้มีอยู่เนี่ย มีสำหรับคนคนเดียวกิ๋นอิ่มเต้าอั้นน่ะ ขอเต๊อะ ขอสงเคราะห์ข้าพเจ้า เปื้อไปสู่ปรโลก นะ บ่ต้องกึ๊ดตี้จะสงเคราะห์เปื้อโลกนี้ ขอหื้อสงเคราะห์ตั๋วข้าเนี่ย ไปสู่โลกหน้า พระเถระก็เอามือออก คือว่าญาติโยม เปิ้นใส่บาตรเนี่ย เปิ้นเกลี่ย เกลี่ย เกลี่ยเข้าใส่จะหมดละ พระสารีบุตรก็เอามือเกิ่งบาตรก่อนเนี่ยกะ อินดูป้อออก หื้อป้อออกเก็บกิ๋นเหียเกิ่งอี้นะ แต่ว่าพราหมณ์นี่ก็บอกว่า โอ้ ข้าวนี่มีไว้สำหรับกิ๋นคนเดียวอิ่มเต้าอั้นนะ บ่ต้องแบ่ง บ่ต้องเหลือไว้หื้อผมละ เนาะ ขอฮับเอาไว้หมดเต๊อะ อี้แน่ ญาติโยมเนาะ ทีนี้พระสารีบุตรเปิ้นก็นั่งฉันตี้หั้นเลย ฉันตี้บ้านพราหมณ์หั้นน่ะ ฉันเสร็จเรียบร้อย เปิ้นก็ถวายผ้า นะ แล้วก็บอกว่า ขอหื้อผมได้หันธรรมะเหมือนตี้ท่านได้หันเต๊อะ พระเถระก็บอกว่า จงสำเร็จอย่างตี้ท่านหวังเถิด ว่าแล้วพระสารีบุตรเปิ้นก็ลุกจากตี้นั่งเดินไป ญาติโยมนะ ตานตี้ถวายในต๋อนตี้ตกตุ๊กข์ได้ยากนี่นะ ก็ทำหื้อพราหมณ์คนเนี่ยเกิดความร่าเริงบันเทิงใจ๋เนาะ ไปบ่ปอก็มีความฮักผูกพันกับพระสารีบุตรเจ้า ผู้เป๋นลูกของเปื้อนนี่ จากนั้นบ่กี่วันญาติโยม มหาเสนพราหมณ์อันเป๋นเปื้อนของป้อต้านสารีบุตร ก็จากโลกนี้ไป ต๋ายไปก็ไปเกิดในต๊องแม่ผู้เป๋นอุปัฏฐากของพระสารีบุตรอยู่ในกรุงสาวัตถี ญาติโยม แม่ฮู้ว่าตั้งต๊องแล้ว สามีก็เลยจัดแจ๋งแต่งดาเครื่องสำหรับบำรุงครรภ์ต่างๆ หื้อภรรยา อาหารตี้บ่ฮ้อนจัด บ่ส้มจัดอี้เนาะ แต่ว่านางนี้ก็เกิดความแป๊ต๊องแปลกๆ ญาติโยม ก๋านแป๊ต๊องของนางนี้ คือว่าอยากจะนุ่งผ้า นุ่งห่มผ้ากาสาวะ กำว่าผ้ากาสาวะนี่ก็คือ ผ้าย้อมน้ำฝาด ผ้าย้อมด้วยสีจากเปลือกไม้นี่ เปิ้นฮ้องว่าผ้ากาสาวะ สีเดียวกับตุ๊เจ้าแหมตวย แล้วก็ก๋านแป๊ต๊องของนางนี่ก็คืออยากจะถือขันทอง ถวายข้าวประหยัดหื้อพระสารีบุตรเจ้าใค่ตานเนี่ย ก๋านแป๊ต๊องนี่คือใค่ทำบุญเนี่ย อยากจะตานกับพระสารีบุตร แล้วก็พระสงฆ์แถม 500 รูป แล้วก็จะนิมนต์หื้อเปิ้นมาฉันข้าวตี้บ้านตั๋วเก่านี่ แล้วตั๋วเก่าก็จะกิ๋นข้าวเหลือจากตี้พระเปิ้นฉันแล้ว นี่ ตี้เปิ้นว่ามาเป๋นขะโยมเน่ออะ อย่างโยมบางท่านเนี่ย โอ้ เฮาจะไปกิ๋นต่อตุ๊เจ้า เฮาจะเป๋นบาปก็หา ก็ผ่อเอานี่ก่ะ ฟังเอานี่ก่ะ เนี่ย นางนี้ตั้งต๊อง ก๋านแป๊ต๊องของนางนี่ คือคนตี้มาเกิดในต๊องคือมหาเสนพราหมณ์นั่นน่ะ คนตี้ตุ๊กข์ยากต๋ายไปก็มาเข้าสู่ครรภ์นางนี่เนี่ย นะ ญาติโยม ก๋านแป๊ต๊องคือว่า ใค่กิ๋นขี้ซากตุ๊เจ้า ขอโทษนะ อู้กำง่ายๆ เนี่ย คือว่าตั๋วเก่าก็ใค่นุ่งผ้าย้อมฝาดเหมือนตุ๊เจ้า แล้วก็ใค่เอาขันทองนี่ใส่ข้าวประหยัดตานหื้อพระสงฆ์ เมื่อพระสงฆ์ฉันแล้ว ตั๋วเก่าก็จะไปนั่งกิ๋นของข้าวประหยัดตี้พระเปิ้นฉันแล้วตี้เหลือนั่นเอี้ย ความแป๊ต๊องนี่แปลกๆ ญาติโยม โอ้ ก็นับว่าเป๋นบุพนิมิตว่า โอ้ ทารกตี้อยู่ในต๊องเนี่ย จะเป๋นเพศป้อจาย แล้วก็จะได้ออกบวชว่ะ นี่ ญาติโยมเน่อ หมู่ญาติปี้น้องฟังอาก๋านแป๊ต๊องแล้วก็กึ๊ดว่า โอ้ เป๋นก๋านแป๊ต๊องตี้ตั้งอยู่ในธรรม ก็เลยนิมนต์ก่ะ ปากั๋นนิมนต์พระสารีบุตรกับพระสงฆ์แถม 500 รูป ได้เข้ามาฉันข้าวประหยัด มารดาทารกนี่ก็จัดแต่งดาเรียบร้อยแล้วก็นุ่งห่มผ้ากาสาวะ แล้วก็ถือขันทองตักข้าวประหยัดถวายพระสงฆ์จ๋นครบ แล้วก็ไปนั่งใต้ๆ ปู๊นน่ะ แล้วหลังจากตี้พระสงฆ์ฉันเสร็จสัดเรียบร้อย นางก็ได้บริโภคได้กิ๋นข้าวประหยัดตี้เหลือจ๋นหมด อาก๋านแป๊ต๊องนี่ก็หายไป นี่ ญาติโยมเน่อ ระหว่างตี้ทารกนี่อยู่ในครรภ์เกือบ 10 เดือน สามีแล้วก็หมู่ญาติก็หื้อนางได้ถวายข้าวประหยัดนี่ตลอด ถวายพระสารีบุตร ถวายพระสงฆ์ 500 รูป มีพระสารีบุตรเป๋นประธาน เนี่ย เป๋นผลมาจากก๋านตี้ว่า ทารกคนเนี่ยมีความผูกพันกับข้าวประหยัด ในต๋อนสมัยตี้ก่อนต๋ายตี้เป๋นมหาเสนพราหมณ์อะนะ ญาติโยม เมื่อคลอดเมื่อเกิดทารกออกมาเป๋นป้อจายแล้ว ในวันต่อมา หมู่ญาติตังหลายก็ได้นิมนต์พระสารีบุตร แล้วก็พระสงฆ์ 500 รูปเข้ามาฉันในบ้านแถม หมู่ญาติก็อาบน้ำแต่งตั๋วหื้อทารกน้อยแล้ว ก็หื้อนอนอยู่บนเบาะ แน่ แล้วก็ห่มด้วยผ้ากำพล มีก้าเถิง 100,000 กหาปณะ จากนั้นก็อุ้มทารกนี่มานอนใก้ๆ พระสารีบุตร ทารกน้อยนี่ บ่ากองหันพระสารีบุตรแล้วก็จ๋ำได้ว่า โอ้ อันนี้เป๋นอาจ๋ารย์ของเฮาในจาติปางก่อน ตี้เฮาได้มาสู่อัตภาพนี้ได้ ก็เพราะว่าเฮาได้ตานข้าวตานผ้าแก่ต้านนี้ นะ เมื่อภิกษุตังหลายฉันแล้ว แม่ก็อุ้มทารกมาหื้ออยู่ตรงหน้าพระเถระ ทารกนี่กึ๊ดจะถวายผ้ากำพล ก็เลยเอามือเนี่ยพยายามนะ ม้วน ม้วน ม้วนผ้ามาไว้ตี้มือตั๋วเก่า แม่ก็หันว่า เอ้อ ละอ่อนลูกเฮาหยังมาซนซุกซน เนี่ย นอนบ่นอนดีๆ เมียดผ้า ตึ๊ดผ้า ทำหื้อผ้านั้นยุ่งบ่เรียบร้อย จักมือออก ลูกก็ไห้วะ จักมือออกก็ไห้ จักมือออกก็ไห้ หมู่ญาติก็ว่า ป่อย ป่อยลอ ลองป่อยลอ บ่ากองป่อย เขาก็หยุดร้องไห้ นะ ผู้เป๋นแม่จับมือเมื่อใดก็ไห้ นะ ทีนี้ผู้เป๋นแม่นี่ก็เอามือของทารกนี่มากุม กุมกั๋นแล้วก็ไว้ ไว้ ไว้ อย่างเฮาสอนลูกหลานนั่นนะ ไว้ ไว้ตุ๊เจ้า ไว้ตุ๊ลุง ไว้ตุ๊จ้า ตุ๊จ้า อะ บ่ากองยกมือไหว้ ทารกน้อยนี่ก็ป่อยผ้านี่หล่น หล่นไปตกใส่ใก้เท้าของพระเถระ หมู่ญาติตังหลายกึ๊ดว่า อ๋อ ละอ่อนนี่ถ้าจะใค่ตานผ้า เนี่ย ก็เลยอู้กับต้านว่า โอ้ ต้านเจ้า ผ้ากำพลผืนนี้ เป๋นอันว่าเด็กคนนี้ถวายแก่ต้านแล้ว เขาบริจาคแล้ว ขอต้านเจ้าเนี่ย เนี่ย จงสงเคราะห์ เนี่ย แล้วก็ขอหื้อต้านเจ้าหื้อสิกขาบทแก่ทาสของต้านด้วยเถิด เขาปู๋จาต้านมาด้วยผ้าราคา 100,000 กหาปณะ พระสารีบุตรถามว่า แล้วเด็กนี่จื้อหยัง เนี่ย เขาก็ตอบว่า จื้อเหมือนกับพระผู้เป๋นเจ้านั่นแหละ เนี่ย คือว่าจื้อเหมือนจื้อเดิมอะ ก็คือจื้อว่าอุปติสสะ เด็กน้อยนี่จื้อว่าอุปติสสะ แม่ก็เลยตั้งจื้อลูกของตั๋วเก่าว่าเป๋นติสสะ เพราะว่าเขาเกิดมาเกิดในแม่ตี้แป๊ต๊อง นางตี้แป๊ต๊องนี่นึกเถิงพระสารีบุตร แล้วก็จะทำบุญด้วยข้าวปายาตตวย แล้วก็ทำบุญกับพระสารีบุตรตลอด มีอัธยาศัยผูกพันกับพระสารีบุตร ก็เลยตั้งจื้อว่าติสสะ พระสารีบุตรก็ว่า โอ้ ดีแล้ว ดีแล้ว จื้อติสสะเนี่ยเป๋นจื้อตี้ดีแล้ว นี่ วันนั้นถือว่าเป๋นวันมงคล นะ เป๋นวันตั้งจื้อทารกน้อย ทารกน้อยนี่มีจื้อว่าติสสะ แน่ ได้จื้อเป๋นทางก๋าน นับตั้งแต่นั้น ป้อแม่ของติสสะกุมารก็จัดงานมงคลวันสำคัญสำคัญด้วยก๋านนิมนต์พระสารีบุตรกับพระสงฆ์มาฉัน ก็คือมีหลายวันอะ นึ่ง นะ วันตี้ทารก วันตี้ลูกนี่บริโภคอาหารด้วยตั๋วเอง คือกิ๋นอาหารด้วยตั๋วเองได้ ก็นิมนต์พระมาละ แล้ววันตี้เจาะหู ใส่ต่างหู คนแขก คนอินเดียสมัยโบราณนี่เปิ้น ป้อจายเปิ้นก็เจาะหูนะ ญาติโยมผ่อหนังแขก หนังอินเดียก็เจาะหูดัง เจาะหู แน่ ใส่ต่างหูเหีย วันตี้นุ่งห่มผ้าได้เอง แล้วก็วันตี้โกนจุก นี่ นิมนต์มา นิมนต์พระสารีบุตรมาฉัน เมื่อติสสะกุมารอายุได้ 7 ขวบ เขาก็ขอกับป้อกับแม่ว่า ป้อจ๋า แม่จ๋า ผมใค่บวช ผมใค่บวช ผมใค่บวชแล้วไปอยู่กับพระสารีบุตร แม่ก็บอกว่า ได้เลยลูก เนี่ย แม่ทำใจ๋ตั้งแต่เจ้าเกิดมาแล้ว เจ้าเป๋นต๋นบุญ เจ้าทำหื้อแม่ใค่นุ่งผ้ากาสาวะ ก๋านแป๊ต๊องของเจ้าเนี่ย แม่ตึงใค่นุ่งผ้าเหมือนอย่างสีผ้าตุ๊เจ้านี่นะ แม่ฮู้ว่าเมื่อเจ้าใหญ่ขึ้นมา เจ้าจะได้บวช ต๋ามใจ๋เน่อลูกเน่อ ต๋ามใจ๋ลูก แล้วก็ส่งคนไปนิมนต์พระสารีบุตรมาบ้าน ถวายตานเรียบร้อย แล้วก็บอกความประสงค์ของลูกน้อย ว่า โอ้ ต้านเจ้า นะ บ่าเดี่ยวนี้ลูกของข้าเจ้าใค่บวช นะ แล้วก็จะปาไปบวช หื้อต้านจัดก๋านบวชหื้อเขากำเน่อ อี้นี่ ในเวลาเมื่อแลง ป้อแม่หมู่ญาติก็นำติสสะกุมารพร้อมกับเครื่องครัวเครื่องสักการะตังหลาย เอามาถวายพระเถระตี้วัดพระเชตวัน พระสารีบุตรก็กล่าวธรรมหื้อกับเด็กชายติสสะ ตัดสินใจ๋หื้อดีเน่อ เนี่ย ติสสะเหย ก๋านบวชเนี่ย เป๋นสิ่งตี้ทำได้ยากนา ก๋านเป๋นนักบวชนี่มันอยู่ลำบาก เธอเองก็เกยอยู่อย่างสุขสบาย บวชแล้วเนี่ย อยากได้ของเย็น ก็อาจจะได้ของฮ้อน อยากได้ของฮ้อนก็อาจจะได้ของเย็นเน่อ ติสสะ เด็กชายติสสะก็ตอบว่า ยินดีขอรับ ผมมั่นใจ๋ แล้วก็ผมจะอดทนกู้อย่าง ทำได้ทุกอย่างตี้ต้านอาจ๋ารย์สอนแน่ พระสารีบุตรก็เลยโกนหัว โกนหัวหื้อกับติสสะนะ ติสสะกุมาร แล้วก็สอนกรรมฐานเบื้องต้น กรรมฐานเบื้องต้นนั่นก็คือ ตะจะปัญจกกรรมฐาน กำว่า ตะจะปัญจกกรรมฐานก็คือกรรมฐานห้าอย่าง เกสา โลมา นะขา ตันตา ตะโจ กรรมฐานเนี่ย มีผม ขน เล็บ ฟัน หนัง เป๋นสิ่งปฏิกูล แล้วก็หื้อพิจารณาได้เป๋นสามเณรติสสะเนี่ย ญาติโยม ป้อแม่ โอ้ ได้หันลูกบวชแล้วก็ โอ้ กะนี้ ก็ได้กราบนิมนต์ หื้อพระพุทธเจ้าพร้อมกับพระสงฆ์น่ะ หื้อมาฉัน หื้อมาฉันตี้บ้านตลอด 7 วัน แล้วก็จะนิมนต์น่ะ หื้อสงเคราะห์ หื้อฮับบุญ แล้วก็มาเลี้ยง มาเลี้ยงตี้วัดพระเชตวันแถม บวชมาได้วันตี้ 8 สามเณรติสสะก็ติดสอยห้อยต๋ามตวยภิกษุตังหลายเข้าไปบิณฑบาตตี้กรุงสาวัตถี จาวเมืองฮู้ข่าวก็เกียมผ้าประมาณ 500 ผืน เกียมอาหารบิณฑบาตสำหรับ 500 ตี้ รอถ้าตาน แล้วก็ตานเณรแล้วนะ วันต่อมาจาวเมืองก็ยังตานแถม 500 ผืน ครัวของแถม 500 ชุดหื้อเณรแถม เออ ต้านก็ได้หื้ออุบาสกอุบาสิกา เอาผ้า 500 ผืนก็ดี ครัวตานตึงหมดตึงมวลเนี่ย เอาไปแจกแจงถวายภิกษุ นี่ เณรยังได้โผดพระนะ เณรยังได้โผดผายเนาะ เผื่อแผ่เถิงพระปู้นนะ เณรติสสะนี่ สามเณรติสสะบิณฑบาต 2 วันได้ผ้า 1,000 ผืน อาหารแถม 1,000 ชุด เป๋นผลมาจากหยัง มาจากสมัยตี้เป๋นคนตุ๊กข์คนยาก สมัยตี้เป๋นมหาเสนพราหมณ์ ได้ตานผ้า ได้ตานข้าวประหยัดหื้อกับพระสารีบุตร แน่ หมู่ภิกษุตังหลายก็เลยตั้งจื้อสามเณรแถมใหม่ ติสสะผู้ถวายบิณฑบาต ปิณฑปาตทายกะติสสะ บ่ากองเถิงฤดูหนาวเนี่ยกั๋นเนาะ เดือน 3 เดือน 4 สามเณรติสสะนี่หันพระสงฆ์นั่งหิงไฟสั่นงอนงอนงอน พระสงฆ์ตังหลายหนาว นั่งหิงไฟ ก็เลยแนะนำว่าน่าจะถวายตาน น่าจะมีผ้าห่ม เพราะเป๋นผ้าตี้ทำหื้อเกิดความอบอุ่น หมู่ภิกษุตังหลายก็บอกว่า โอ้ อันหมู่เฮาบ่มีบุญอย่างเธอหรอกเณร นะ จะหาผ้ามาห่มอย่างใดได้เณร นะ สามเณรก็ว่า โอ้ ต้านตังหลายครับ ถ้าว่าต้านตังหลายต้องก๋านผ้าห่ม นะ ไป วันพูกออกไปบิณฑบาตกับผมเนาะ ว่าอี้ ภิกษุตังหลายก็บอกต่อๆ กั๋นไป นะ ถ้าใผไปบิณฑบาตตวยเณรเนี่ยก็จะได้ผ้าห่มแก้หนาว นี่เนาะ ตกเมื่อเจ๊ามาปรากฏว่ามีภิกษุเป๋นปันต๋นปู้นน่ะ อุ้มบาตรคนแก่น คนแก่นมายืนรออะ ถ้าไปบิณฑบาตตวยเณรติสสะนี่ ปากั๋นไปบิณฑบาตตวยเณร สามเณรก็ว่า โอ้ ขอสุมาเน่อ อี้ลอ สุมาหลวงพ่อตังหลาย ขอเดินนำหน้าเน่อครับ อี้นี่ โอ้ ภิกษุตังหลายก็ยินดีก่ะเณร ยินดีก่ะ ภิกษุตังหลายเดินตวยทิ้งระยะห่าง นะ ต้านบ่ได้กังวลว่าจะได้ผ้าปันผืนเนี่ยมาจากไหนนะ เพราะตานตี้เปิ้นถวายดีแล้ว นำหมู่ภิกษุเดินไป ไปเถิง ไปเถิงเมืองสาวัตถีนอกเมืองแล้ว ก็ได้ผ้ากัมพลมา 500 ผืน เดินเข้าไปในเมืองได้มาแถม 500 ผืนวะ คนตังหลายปาดกั๋นเอามาตานเน่อ ศรัทธาญาติโยม โอ้ ทีนี้ ป้อก๊าก่ำลังจัดผ้ากัมพลอยู่ ก่ำลัง อย่างป้อก๊าขายผ้าเนี่ย ก่ำลังเตเตตึงตึง ก็เอาผ้ามาตบมาตึงผ่ออย่างอั้นนี้ เนี่ย ทีนี้มีป้อจายคนนึ่งบ่ได้นับถือพระพุทธศาสนา เดินเข้าไปบอกป้อก๊าว่า ขณะนี้มีสามเณรก่ำลังต้องก๋านผ้ากัมพล สามเณรคนนั้นใผๆ หันนี่ก็ใค่ตานลอ บ่าเดี่ยวนี้อันเอาผ้านี้ไปซ่อนเหีย นี่ลอ หื้อมันป๊นสายต๋าเณร เนี่ย ป้อก๊าถามว่า สามเณรฮับสิ่งของตี้เปิ้นหื้อ น่ะ กาว่าเอาของสิ่งของตี้ผู้อื่นบ่ได้หื้อ น่ะ ป้อก๊าคนนี้ก็ตอบว่า เณรฮับเอาของตี้เปิ้นเอาหื้อน่ะก่า ป้อก๊าก็เลยไล่นายคนนี้ไป ไปไก๋ๆ ไปไก๋ๆ น่ะ ถ้าเฮาจะหื้อใผ เฮาจะหื้อคนเดียว ถ้าเฮาบ่หื้อก็บ่ ใผบ่ถ้ามาขอ เฮาเถิงบ่หื้อ ว่าอี้ เนี่ย ป้อก๊าก็กึ๊ดเถิงกำอู้ของป้อจายคนนั้น กึ๊ดว่า เออ ในร้านเฮาเนี่ยมีผ้าอยู่ 500 ผืน เป๋นผ้าเนื้อดีราคาเป๋นแสน เฮาควรจะเอาผ้าสองผืนตี้ราคาแปงๆ นี่ไปซ่อนดีกว่า ผ้าตี้เหลือนี่อาจจะมีคนมาซื้อแล้วเอาไปตานหื้อเณร เฮาจะเอามายายขายนี่ นะ ถ้าว่าเณรเดินผ่านมา เฮาจะเอาวิกฤตเป๋นโอกาส คนหันแล้วเขาจะใค่ตานผ้า เฮาจะได้ขายผ้า 500 ผืน เฮาเอาสองผืนแปงๆ นี่ไปซ่อนก่อน นะ เฮาจะได้ขายครัว นี่ ทีนี้สักบึดนึ่ง ญาติโยม ป้อก๊าก็เดินออกมาหน้าร้าน หันสามเณรน่ะ หันสามเณรติสสะเดินมา เดินมา ภิกษุตวยก้นมาทันที บ่กองหันเณร โอ้ เกิดความอินดู ความขี้จี้มันมีไหนเหียบ่ฮู้ ใค่ตานว่ะ อินดูเณรเหมือนลูกตั๋วเก่าขึ้นมา เกิดความฮักท่วมหัวอกหัวใจ๋ว่ะ เออ แต่กี้กึ๊ดว่า เฮาจะเอาผ้าราคาแปงซ่อนไว้ บ่าเดี่ยวนี้ โอ้ อย่าว่าแต่ผ้ากัมพลเลย แม้แต่หัวใจ๋เฮาก็ถวายหื้อได้ เสร็จเรียบร้อย ป้อก๊าคนนี้ก็เข้าไปในบ้านบ่ฮู้ตั๋ว ไปเอาผ้าสองผืนราคาแปงๆ ตี้เอาไปซ่อนนั่นน่ะ จกออกมา เตียวไปเอาไปวางแทบเท้าเณรเลยว่ะ ญาติโยม โอ้ เอามาวางแทบเท้า ต้านเณร ต้านเณรว่ะ ขอหื้อข้าพเจ้ามีส่วนแห่งธรรมตี้ต้านได้หันกวยเต๊อะเนี่ย สามเณรก็ว่า จงสำเร็จอย่างตี้ต้านกล่าวเต๊อะ สามเณรติสสะพร้อมกับภิกษุ 1,000 ก็เดินบิณฑบาตต่อไป ได้ผ้าครบจ๋ำนวน 500 ผืน แล้วก็มารวมกับของป้อก๊านี่เรียบร้อยภายในวันเดียว ภิกษุตังหลายก็เลยขนานนามจื้อเณรแถม ตั้งจื้อเณรแถมใหม่ ติสสะ ผู้หื้อผ้ากัมพล กัมพลทายกะติสสะ อี้เนี่ย ญาติโยม ต้านเปิ้นกล่าวว่าผ้ากัมพลตี้สามเณรได้มาในวัย 7 ขวบนี่ เป๋นอานิสงส์ เป๋นผลแห่งก๋านถวายผ้ากัมพล ในวันตี้ตั้งจื้อติสสะ สมัยตี้ยังเป๋นทารกอยู่ ต่อมาสามเณรหันว่าก๋านอยู่ในวัดพระเจตวันเนี่ย ต้องต้อนฮับหมู่ญาติโยมนัก คนตังหลายก็หลั่งไหลมาเอกอะ ต้องมาอู้มาจ๋าเจรจา ญาติก็มาเอี่ยวหา เอ๊ะ มันจะบ่สงบ สามเณรก็เลยไปกราบทูลพระพุทธเจ้าทรงทราบ แล้วก็ขอเฮียนกรรมฐาน พุทธเจ้าเปิ้นก็สอน สามเณรก็ไหว้ทูลลาพุทธเจ้า เนี่ย ไปไหว้ลาพระสารีบุตรอันเป๋นอุปัชฌาย์ ถือบาตรจีวรเดินทางไก๋ประมาณ 120 โยชน์ โยชน์นึ่งเต้ากับ 16 กิโล เดินทางไปเถิง 120 โยชน์ ก็ไปเถิงเขตบ้านแห่งนึ่ง ไปถามอุบาสกคนเฒ่าคนนึ่งว่า แถวนี้มีตี้อยู่หื้อภิกษุอยู่ก่อ คนเฒ่าคนนี้หันเณรแล้วก็เกิดความอินดูหะมะ ตอบว่ามีก้า แล้วก็นำตางสามเณรไปตี้วิหารแห่งนึ่ง ตี้จาวบ้านตังหลายเปิ้นแป๋งดูแลฮักษา แต่บ่มีภิกษุ อุบาสกผู้เฒ่าคนนี้ก็แนะนำสถานตี้ แล้วก็ตี้บิณฑบาต แล้วก็นิมนต์หื้อเณรไปบิณฑบาตในหมู่บ้านของตั๋วเก่า ก่อนจะปิ๊ก คนเฒ่านี้ อุบาสกคนนี้ก็ถามว่า ต้านเณร เณรมีจื้อว่าหยัง สามเณรก็ตอบว่า อ้อ อาตมานี่มีจื้อว่า วนวาสีติสสะ แปลว่าติสสะผู้อาศัยอยู่ป่า ก็เป๋นจื้อตี้สี่ละ ภายในอายุ 7 ปี๋นี่ ญาติโยม อุบาสกคนนี้ก็ปิ๊กบ้านไปก็บอกข่าวหื้อจาวบ้านตังหลาย โอ้ บ่าเดี่ยวนี้มีเณรมาอยู่ตี้วิหารเฮาแล้ว วันพูกเปิ้นจะมาบิณฑบาตเน่อ ตกเมื่อเจ๊า เณรก็ออกมาบิณฑบาตตี้หมู่บ้าน คนตังหลายใส่บาตร สามเณรก็บอกว่า โอ้ ขอหื้อต้านตังหลาย จงเถิงความสุข จงป๊นจากตุ๊กข์ หมู่เขาฮักเณรเหมือนลูก แล้วก็นิมนต์หื้ออยู่จ๋ำพรรษา เปื้อตี้ว่าหื้อเขาตังหลายได้เข้าเถิงรัตนตรัย ฮับสรณะสามอย่าง ฮักษาศีล ซึ่งสามเณรติสสะก็ฮับนิมนต์อยู่จ๋ำพรรษา เจริญกรรมฐานจ๋นบรรลุเป๋นอรหันต์ เถิงพร้อมด้วยปฏิสัมภิทาสี่ นะ ในเดือนตี้สามของก๋านจ๋ำพรรษานั้น นี่ ญาติโยมตังหลาย จบเรื่องของสามเณรติสสะ วนวาสีติสสะ สามเณรผู้อาศัยอยู่ป่า ปอสมควรแก่เวลา ปอดีกับเวลา ป้อแม่ศรัทธาญาติโยม ต้านสาธุชนต้านตังหลาย เอ้า ประชาสัมพันธ์เหียสักเล็กน้อย ข่าวสารงานบุญเนาะ อันนี้ก็วันพูกวันฮือเนี่ยกะ งานพระราชทานเพลิงศพ หลวงพ่อพระครูวรธรรมานุสิทธิ์ อดีตเจ้าคณะอำเภอวังเหนือ อดีตเจ้าอาวาสวัดบ้านใหม่ อดีตผู้จัดการโรงเรียนบ้านใหม่วิทยา โรงเรียนปริยัติธรรมแผนกสามัญ ก็ลานพิธีวัดบ้านใหม่เนาะ ญาติโยม ต๋ามก๋ำหนดก๋านกะ เปิ้นเริ่มตั้งแต่วันตี้ 2 มาแล้ว 2 มกราคม อันนี้เปิ้นตานปราสาทนกหัสดีลิงก์ก็บำเพ็ญกุศลมาเรื่อยๆ 3 ถึง 7 มกรา ก็ทำบุญถวายเพลพระสงฆ์สามเณร 100 รูป ทุ่มเกิ่ง บ่าเดี่ยวนี้เปิ้นก็คงแสดงธรรมจบไปแล้วเนาะ แล้ววันตี้ 8 เนี่ยนะ ญาติโยมนะ วันตี้ 8 นี่ เปิ้นจะมีก๋านประกอบพิธีพระราชทานเพลิงศพ แล้วเปิ้นจะประชุมเพลิงจริง ก็คือเผาเมื่อคืน เวลาทุ่มเกิ่งเนาะ ก็ขอเจริญปอนญาติโยมท่านตังหลาย ระหว่างวันตี้ 2 เถิง 8 มกราคมนี้ งานพระราชทานเพลิงศพ หลวงพ่อพระครูวรธรรมานุสิทธิ์ อดีตเจ้าคณะอำเภอวังเหนือ อดีตเจ้าอาวาสวัดบ้านใหม่เนอะ ญาติโยม อาตมาก็จะไปวันตี้ 8 นะ วันตี้ 8 วันตี้ 7 เมื่อคืนก็ตี้งานเข้ากรรมของสามเณรโรงเรียนหนองบัว วันตี้ 7 เมื่อคืนนะ 7 เมื่อคืนนี้ได้ไปบรรยายธรรมตี้สุสานป่าจ๊า สุสานป่าจ๊า สันต้นเปากะเนาะ ถ้าจ๋ำบ่ผิดนะ สันต้นเปา เดี๋ยวดูรายละเอียดก่อน เปิ้นนิมนต์ไว้ ก็เจริญพรเนอะ ญาติโยมอยู่ใก้อยู่ฮิมก็ไปนะ อนุโมทนาบุญด้วยกั๋น ผ่อรายละเอียดกำเดียว แม่นละ วัดสันต้นเปา ตี้วัดสันต้นเปา คืนวันตี้ 7 มกรา เวลา 1 ทุ่ม ทุ่มเกิ่งนี่นะ ตี้วัดสันต้นเปา แม่เจดีย์เวียงป่าเป้า คืนวันตี้ 7 ก็วันตี้ 8 ก็ไปตี้วัดบ้านใหม่ วันตี้ 9 ก็มีงานก็แวดเต๋มนะ แวดเต๋มหมู่แม่ขจาน เต๋มหมู่วังเหนือนะ วันตี้ 7 8 9 นี่นะ อ้าว 099 8366 322 อ้าว เปิดโทรศัพท์ก่อน เว้ย อันนี้ เวลานี่ ญาติโยม ผ่อเวลาบ่าเดี่ยวนี้ 3 ทุ่มกับ 43 นาที เหลือเวลาแถม 17 นาที ตี้เฮาจะโทรเข้ามาอู้จ๋าสนทนากั๋น ตี้โทรบ่ตันตะกี้ก็โทรมาในรอบนี้นะ เบอร์ 099 8366 322 ฟังนิทาน ฟังเรื่องเล่าแล้วเป๋นจาใดพ่อง ฟัง นมัสการครับอาจารย์ ปางโมกกา โอ้ ฟังสามเณรตังติสสะเนาะ เออ เณรติสสะนี่นะ ได้ปัญญาแล้วอาจารย์ครับ ครับ พอดีเลยกำลังทำอยู่อะไรข้างนอก ปางโมก ปีเนี้ย โอ้ย หลวงพ่อกิจ หลวงพ่อกิจ โอ้ สุดยอดเลยอาจารย์นะ ครับ แต่สำเร็จด้วยเนาะ ครับ ขอบคุณครับ จะมีนะลูกสาวผมเนาะ ขอบคุณครับ น่าจะมีนะอาจารย์เนาะ มีหยัง เนาะ ฮะ มีอะไรนะ บุญก็จะมีครับ อ๋อ เจอด้วยท่ารถอะ ท่ารถที่เชียงดาวนะ อ๋อ หลายคนอะ ครับ วัดแม่อีดมั่ง วัดสวงซ้อมมั่ง อ๋อ เขาก็เป็นรถเมล์ไปเรียนที่ ไปเรียนแม่แตงอย่างเงี้ย อ๋อ ครับ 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 ไปเรียน สาธุนะ ครับ หลวงพ่อ ครับ ขอบคุณครับ 099 8366 322 099 8366 322 เจริญพร ไหว้สาเจ้า สวัสดี สวัสดีปี๋ใหม่ แม่บัวลอย ตำบลตะก้อ อำเภอแม่สรวย จังหวัดเจียงฮาย แม่บัวลอยตะก้อ เจ้า ฟังชัดดีเนาะ แม่บัวลอย เจ้า ชัดดีเจ้า ฟังทุกคืน ทุกวัน ทุกคืนเลย เจ้า ทุกองค์เจ้า เมื่อคืนนี่อาตมาห่างเหินไปหมด ไม่ได้มาเข้ารายการ เจ้า แต่ก็ตรง ได้ยินเสียงวันนี้ ตรงวันศีลพ่อง ตรงวันไปเตสน์ทำศพพ่อง อะหยังพ่องเอกอะ เจ้า งานหนักเจ้า น่ะ ยินดีเนอะ เจ้า สาธุ วันพุธต้นเดือนนี่ ถ้าบ่ติดธุระตางใดก็มาปะกั๋น 099 8366 322 เจริญพร แม่บัวพัดฟังอยู่นะเจ้า ไหว้สานะเจ้า แม่บัวพัดกุลัน โมทนา ขอบพระคุณเนอะ ท่านพระครูเนอะ ตี้ได้ไปนอนด้วยบ้านปากตางเจริญนะ ขอหื้อท่านพระครูอยู่สุขภาพแข็งแรงเนอะ ท่านพระครูเนอะ ครับ แม่ของท่านพระครูแหม ขอหื้อท่านสุขภาพแข็งแรงนะเจ้า อนุโมทนา แม่บัวพัดกุลัน เจริญพร ติดแล้ว เจ้า เจ้า ท่านพระครู อ้าว อันนี้แม่สีทอน เจ้า ฟังอยู่เจ้า สีทอน มันผ่าน วิดีโอนะ ชัดเจนดีเจ้า สีทอน ชัยปราการเนี่ย อนุโมทนา เจ้า ไหว้สาเจ้า สาย ต่อไป เจริญพร อ้าว โทรจากตี้ไหน มาจากบ้านใหม่หนองหอยเนาะ อ๋อ ฟังสถานีไหนแม่วางกะ สถานีของอะหยังก็ ของลำปูนอะ แม่วางเรดิโอละปูนก็เป๋นบ้านแป้นกะ ครับ บ้านแป้นเรดิโอ ชัดเจนดีเนาะ ครับ ชัดเจนดีครับ โมทนาบุญตวยเน่อ อันนี้ ครับ กราบไหว้สานะครับ เป๋นทีมงานของคุณดารุณี ก็ขอบคุณตวยคุณดารุณี ครับ นมัสการท่านพระอาจารย์เจ้า โทรจากตี้ไหน จากพะเยา บ้านต้ำลูกกก อยู่ พะเยา แม่วางกิ๋นอาหาร พะเยาปู๊นโล อำเภอหยัง อำเภอเมือง จังหวัดพะเยาเจ้า อ๋อ ฟังชัดเจนดีเนาะ เจ้า เสียงดังฟังชัดขนาดอะ ได้ไปเอี่ยวแผวพะเยา โอ้ ยินดีเน่อ เจ้า สาธุ สวัสดี สาธุ ปี๋ใหม่นะเจ้าเน่อ 0998366322 เขียนไว้ เอาปากกาเขียนไว้ เบอร์นี้ก็ต๋นใดต๋นนั้นนะ นะ วันพูกก็แหมต๋นนะ บ่ใจ้ว่าวันพูกต๋นนั้นจัด แล้วก็จะมาโทรหาอาตมาอี้ บ่ใจ้นะ เบอร์ต๋นใดต๋นนั้นเน่อ คนละต๋น คนละเบอร์ ได้ไปเอี่ยวแผวพะเยาปู๊นโลนี่ เอี่ยวพะเยาแล้วจะไปเอี่ยวตี้ไหนต่อ เจริญพร เจ้า อ้าว อันนี้ใผ น้องหยังลูก น้องแก้มบุ๋มเจ้า เออ น้องแก้มบุ๋มวันนี้ โอ้ วันนี้หลับเดิ็กโล ได้ฟังตุ๊ลุง เจ้า ฟังตุ๊ลุงอะ เล่าเรื่องเณรเนี่ย เออ เจ้านี่ฟังดี ตันได้ฟังดี เมื่อเจ๊าก็บ่ล่ำได้ฟัง ตุ๊ลุงก็บ่ล่ำได้เข้ารายก๋านเหีย เมื่อเจ๊าอะ ถ้าเข้าวันเสาร์ 6 โมงนี่ยังแควนละอ่อนได้โทรอยู่ สบายดีเนาะ เจ้า เออ หื้อโจคดีเน่อลูกเน่อ เจ้า เจ้า เฮียนหนังสือเก่งๆ วันนี้ มาหื้อกำลังใจ๋บ่ได้เจ้า อนุโมทนา ไหว้สาเจ้า สาธุ สาธุ อันนี้น้องแก้มบุ๋ม อยู่น้ำตกแม่ก๋าง สวดอิติปิโสได้หมดนี่ ปั๋นปอนสัปปีก็ได้ 0998366322 เจริญพร ไหว้สาเจ้า ท่านพระครู แม่ก๋องแรง เมืองไฮน้ำเย็น อำเภอเมืองปาน จังหวัดลำปาง สามครั้ง แม่ก๋องแรง แม่ก๋องแรง เมืองปาน เจ้า คืออันฟังขึ้น 106 ของดารุณี 106 ได้ยินชัดเจนดีเนาะ แม่ก๋องแรงเนาะ ชัดเจนดีเน่อ เออ เมื่อนั้นได้ยินเสียงปากเนาะ เออ ยินดีนักๆ เน่อ เจ้า เจ้า อยู่ดีมีสุข สาธุ สาธุ 0998366322 เจริญพร เจริญพร โทรจากตางใด อ๋อ โทรมาจากอันบ้านก๋างเหนือ สันป่าตองเจ้า อ๋อ บ่ใก้บ่ไก๋ลูก เจ้า ไหว้สาเจ้า บ่ล่ำได้ยินโทรมา เจ้า บ่ได้โทรสักเตื้อเจ้า ก่ำลังโทรวันนี้อยู่เจ้า โอ้ ฟังสถานีไหนนี่ ฟังสถานี แม่วาง 94 เจ้า อ๋อ 94 ก็เป๋นบ้านแป้นเรดิโอ บ้านก๋างเหนือสันป่าตองเนี่ยเจ้า เป๋นเหนืออำเภอเลยเจ้า ได้ยินชัดเจนดีก่อ โอ้ ได้ยินชัดเจนดีขนาด ก็ตั้งแต่ฟังตี้ท่านพระครูอู้ต๋อนตี้ ปี๋ใหม่ เข้าปฏิบัตินะฮะน่ะ ตั้งแต่มาเลยบ่ได้ฟังเลย ตั้งแต่ เจ้า มาฟังวันนี้ งานปริวาส โอ้ ยินดี เจ้า ยินดี ท่านพระครูเป๋นหวัดก่อต๋อนนั้นเนาะ เออ แม่นน่ะ โอ้ เจ้า ตั้งแต่มาก็เลยบ่ได้ฟัง มาฟังวันนี้อยู่ อ๋อ เดือนเกิ่งพอดีก่ะเนาะ เจ้า เออ เจ้า เออ เออ เจ้า คิดถึง บ่ได้ฟัง ยินดี เจ้า ยินดีเน่อ เจ้า ไหว้สาเจ้า สาธุ เจ้า สวัสดีเจ้า บ้านก๋างเหนือ บ้านเด่น บ้านแม่อุเม็งหมู่นี่ เปิ้นฟังหลาย เจริญพร เจริญพร ติดแล้ว ไหว้สาเจ้า เออ ปิดวิทยุเสียหน่อย หรี่ลง แล้วก็อู้ตางโทรศัพท์นี่ อยู่ตี้ไหนอุ้ย อยู่สมเข็ดเจ้า ฮะ สมเข็ด สมเข็ด จื้อหยัง จื้ออุ้ยหยัง แม่อุ้ยติ๊บเจ้า อุ้ยติ๊บมีใจ๋อะ เจ้า อ๋อ อุ้ยติ๊บก่ะ เออ สบายดีเนาะ อุ้ยติ๊บ สบายดีเจ้า เออ เมินละบ่ได้ยินได้ฟังกั๋นแต๊ แม่อุ้ยติ๊บมีใจ๋ ฟังสถานีไหน แม่ขจารก่ะ แม่ขจาร เออ แล้วก็อันลุกกี่โมง เมื่อเจ๊านี่ เจ๊านี่ ตื่นเจ๊าก่อ ตื่นเจ๊า 5 โมงก็ตื่น วันพูกปะกั๋นเน่อ 5 โมงเจ๊า เออ วันพูกนะ เจ้า อยู่ดีมีสุข เจ้า ตางเวียงป่าเป้านี่ พูกมาเจ๊าก็ 90.0 90.0 เวียงป่าเป้าเรดิโอ เฉพาะวันปุ๊ดนี่บ่ได้ อาตมามาเข้ารายก๋าน วันปุ๊ดต้นเดือน เจริญพร 5 โมงเจ๊า เจริญพร ติดแล้ว อยู่ดีมีสุข โอ้ ปิดวิทยุเหียกำ ปิดวิทยุก่อน โอ้ ลุ ตัดสายไปเลย ลุไปเหียละ เวลาโทรมานี่จะไปเร่งวิทยุดังกา แล้วเฮาโทรเฮาปิดวิทยุเหีย กำมาอันมันสูนอะสูนอันกั๋นนะ ก็เดี๋ยวจะฮ้างเวลาหื้อสถานีเปิ้นสัก 2-3 นาที เปิ้นจะเอาสปอตประจ๋ำสถานีเข้าใส่ เฮาจะได้ฮู้ว่าฟังคลื่นไหนอี้นะ เจริญพร เจ้า โทรจากตางใด เออ แม่แสงล่า วังเจริญ ตี้ต้านพระครูมาเสียแล้วนี่ เออ แม่แสงล่ากะ เจ้า บ้านวังเจริญก็วันตี้ 8 นี่ก็จะไปแล้ว เฮาก็จะไปแล้ว เฮาจะไปวัดบ้านใหม่ วันตี้ 8 นี่ อ๋อ วันตี้ 8 ก็มาก่อนเลยค่ะ ไปกะ ไปเมืองงาย เจ้า เออ แม่แลงแล้วก็ปิ๊กอะ อยู่ดีมีสุขเน่อ แม่แสงล่า เจ้า เอาล่ะ สายสุดท้ายได้โหล โหลหนึ่ง โหลหนึ่ง เจ้า โอ้ โทรมาต๋อนแรก ได้ดันเปิ้น โมทนา สายสุดท้ายของค่ำคืนนี้ ก็เดี๋ยวของตี้ดารุณีนี่เปิ้นก็จะมีซอต่อ ถ้าเป๋นอันตี้แม่แจ่มแล้วก็ห้วยตองสักนี่ก็เป๋นลุงหนาน รายก๋านลุงหนานเน่อ ลุงหนานเปิ้นจะมาเล่าธรรม แล้วก็มีสารธรรมกับเสียงเพลง 4 ทุ่มเถิงเตี้ยงคืน รายก๋านลุงหนาน เจริญพร เจ้า จากแม่แก้วเน่อ แม่แก้วอยู่ไหน แม่แก้ว แม่แก้วแม่สายนี่เจ้า อำเภอแม่สายอะ บ้านหนองอ้อ อ๋อ อำเภอแม่สาย บ้านหนองอ้อ ได้ยินทีก่อ ได้ยินจะทีฟังนั่นสถานีเจียงแสนปู้นน่ะ โอ้ เออ ฟังกั๋น เจียงแสน โป้งวิดีโอนี่ เดี๋ยวมันเปิ้นหายไปตังใดอีก มีอยู่เปิ้น บางตี้ก็เปิ้นก็ปรับปรุงก็มี เอ๊ะกะ เอาไหลเซาะหาเอา ฟังมันเจียงแสนมาหลายงวดละ หลายอันต๋นแล้วนะ เออ ไหลเซาะหาเอาเน่อ ไหลเซาะหาเอา เจ้า จับตี้ไหนก็ฟังหั้นน่ะ เมื่อเจ๊า เมื่อเจ๊าออกสถานีไหนได้ยิน มี ผ่านบ่ะ แม่เจ้ามี ปะสักเตื้อหอ แม่เจ้าบ่มีแม่ กะ แม่เจ้าบ่มี เออ มีก้าเมื่อคืน เออ มีก้าเมื่อคืน ชัดเจนกั๋นดี เออ ขอหื้อต้านพระครูอยู่สุขสบายเน่อ เออ ปี๋ใหม่นี่เน่อ โชคดีเน่อ เอาลาไปก่อน ถ้าเฮาบอกว่าอัน วันพูกแม่เจ้าจัดแหมปะกั๋นแหม คนเฒ่าจะเซาะหานะมะ เพราะว่าอันบอกหื้อเปิ้นว่าบ่ได้มี เพราะสถานีตางปู้นมีเฉพาะเมื่อคืนเนาะ แต่เมื่อเจ๊านี่อาตมาจัดเฉพาะเจียงใหม่เพ่บ่ดาย ลิงก์ออกบ่กี่สถานีเมื่อเจ๊า ตี 5 นี่นะ ส่วนตี้อื่นๆ เฮาก็จับเวลาใดก็ฟังเวลานั้น แต่เมื่อคืนนี้ก็ทุกวันอะนะ 2 ทุ่มเถิง 4 ทุ่ม แล้วก็บ่ใจ้เฉพาะก้าอาตมาต๋นเดียว วันพูกก็แถมต๋น วันฮือก็แถมต๋น สับเปลี่ยนหมุนเวียนกั๋นไป สำหรับค่ำคืนนี้ก็ขอนำรายก๋านจากลาศรัทธาญาติโยมไปก่อนเน่อ ผิดพลาดประก๋านใดก็ขอกราบสุมาอภัยครูบาอาจ๋ารย์เจ้าพระสงฆ์ แล้วก็อันใดตี้เป๋นสาระก็ขอหื้อญาติโยมตังหลายเก็บก้อนไก๊พิจารณานำไปปฏิบัติเผยแผ่ร่วมกั๋น ขอบคุณสถานีวิทยุทุกคลื่นทุกตี้ ตี้เปิ้นฮับสัญญาณเอารายก๋านนี้ไปสู่ผู้ฟังตางบ้าน ขอหื้อมีความสุขความเจริญยิ่งๆ ขึ้นไปเหมือนกั๋นกู้คนกู้ต้านเน่อ หลับดีฝันดี อายุ วัณโณ สุขัง พลัง